بسم الله الرحمن الرحيم. الحمد لله رب العالمين. الصلاة والسلام على أشرف الأنبياء والمرسلين وعلى آله وأصحابه أجمعين. وبعد. އެންމެހާ ލޮބުވެތި އަޚުންނާ އުޚްތުންނޭ، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. މިއަދު އަޅުގަނޑުމެން މި ބައްދަލުކޮށްލީ މިނިސްޓްރީ އޮފް އިސްލާމިކް އެފެއާޒުން ގެނެސްދޭ ހަނދުމަ ޕްރޮގްރާމާއެކު. މިއަދު އަޅުގަނޑުމެން ވާހަކަ ދައްކާލަން ހަމަޖެހިފަ އޮތް މައުޟޫޢަކީ، ފަސް ކަމެއް ނެތިވެ ދިޔުމުގެ ކުރިން ފަސް ކަމެއް ލިބިގަންނާށޭ. މި ޕްރޮގްރާމް އަޅުގަނޑުމެން މި ގެނެސްދެނީ ކޮންމެ ހޯމަ ދުވަހަކުން ފެށިގެން ގޮސް ބުރާސްފަތި ދުވަހުގެ ނިޔަލަށް ކޮންމެ ދުވަހަކުވެސް ގާތްގަނޑަކަށް ހަމަ މި ގަޑީގަ 10 ގަޑި ބައިން ފެށިގެން 50 މިނެޓު އަޅުގަނޑުމެން މި ވާހަކަ ދައްކާލަނީ. ކޮންމެ ދުވަހަކުވެސް އަޅުގަނޑުމެން އާ މައުޟޫޢެއް ގެނެވޭތޯ އަޅުގަނޑުމެން ބަލަމު. އެ މައުޟޫޢަކީ އަޅުގަނޑުމެންގެ ތެރޭގަ ހުރި ކަންކަމަށް އަލި އަޅުވާލެވޭ ފައިދާ ހުރި މައުޟޫޢެއްގެ ގޮތުގަ ހަމަޖެއްސޭތޯ ބަލަން. މިއަދުގެ ޕްރޮގްރާމްގަ ބައިވެރިވެވަޑައިގަންނަވާ ދެ ބޭފުޅުންނަކީ އައްޝައިޚް މޫސާ އަންވަރު ޙަސަން އަދި އައްޝައިޚް އަޒްމަތު ޖަމީލް. ދެ ބޭފުޅުންނަށް ވެސް ޕްރޮގްރާމަށް މަރުޙަބާ. އައްސަލާމު ޢަލައިކުމް. ޕްރޮގްރާމް ފެށުމުގެ ގޮތުން އަޅުގަނޑުމެން ބަލާލަމާތޯ، ފުރަތަމަ އަޅުގަނޑުމެން މި މައުޟޫޢަށް ބަލާއިރުގަ ފަސް ކަމެއް ނެތިވެ ދިޔުމުގެ ކުރިން ފަސް ކަމެއް ލިބިގަންނާށޭ މިހެން އޮންނަ ޙަދީޘްފުޅެއް ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އަރިހުން ރިވާޔަތްވާ ޙަދީޘްފުޅެއްގެ މައްޗަށް ބިނާކޮށް، މި މައުޟޫޢު އަޅުގަނޑުމެން ނަގާފަ އޮތީމާ، ފުރަތަމަ ޒުވާން ކަމަކީ ކޮބައިތޯ، ޒުވާން ކަމުގެ ބޭނުން ހެޔޮގޮތުގަ ހިފާނީ ކިހިނެއްތޯ މި ސުވާލުގެ ކުރިން އެހެން ބަލާލަން އެބަޖެހޭ. ކޮބައިތޯ ޒުވާން ކަމަކީ؟ އިންސާނާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދުނިޔެއަށް ފޮނުއްވާ އިރުގަ ޒުވާން ކަންމަތީގައެއް ނޫން މި އޮންނަނީ. ވަރަށް ތުއްތު ކުއްޖެއްގެ އިރުގަ މިހެން އައިސް އެކި މަރުޙަލާތަކަށް ގޮސްފަ ދެން އިންސާނާ އެންމެ ފަހު މަރުޙަލާގެ ގޮތުގަ ޢިލްމުވެރިން ވިދާޅުވެފަ ވާކަމަށް ވަނީ މި މުސްކުޅި އުމުރުފުރާ. ޒުވާންކަމަކީ އެހެންވީމާ އެންމެ ތުއްތު އިރުންސުރެ ފެށިގެން ގޮސް މުސްކުޅި އުމުރުފުރާޔަށް ދިޔުމުގެ ދެމެދުގަ އެއީ ކޮން ހިސާބެއްތޯ ޝޭޚް މޫސާ؟ بسم الله الرحمن الرحيم. الحمد لله رب العالمين. الصلاة والسلام على أشرف الأنبياء والمرسلين، سيدنا محمد وعلى آله وصحبه أجمعين. ޕްރޮގްރާމް ބައްލަވާ އަޑު އައްސަވާ އެންމެހާ ލޮބުވެތި އަޚުންނާ އުޚްތުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ތަޢާލާ ވަބަރަކާތުހު. އާދެ، މި ޒުވާން ކަމުގެ މާނަ ނުވަތަ ޒުވާނުން މި ބަސް އަޅުގަނޑުމެން ޢަރަބި ބަހުން ބުނާ ޝަބާބް. މި ބަހަށް އަޅުގަނޑުމެން ބަލާލާއިރުގަ ހަގީގަތުގަ މި ބަސް މި ބޭނުން ކުރެވެނީ މި އުމުރުގެ ވަކި ދުވަސްވަރަކަށް އަޅުގަނޑުމެން މި ފޮތްތަކަށް ދިރާސާތަކަށް ބަލާލާއިރު. އެ އިންސާނާގެ ޙަޔާތުގަ މި އަންނަނީ ޅަފަތުގެ ދުވަސްތަކަކާ، ޒުވާން ދުވަސްވަރަކާ، ހަރު އުމުރުފުރާޔަކާ، ދެން މި އަންނަނީ މުސްކުޅި އުމުރުފުރާ. އެ އަޅުގަނޑުމެން މި އުމުރުފުރާތައް ބަހާލާއިރު މިސާލަކަށް އުމުރުން އަނެއް އެންމެ މާނަ 1ކުން ފެށިގެން ގޮސް 15އިން އެއީ ޅަފަތުގެ ދުވަސްތައް ގޮތުގަ އަޅުގަނޑުމެންނަށް މާނަ ކުރެވިދާނެ. އަދި ހަމައެއްކޮށް 15އިން 30އަށް ނުވަތަ 35ކާ ދެމެދު އެއީ މި ބުނާ ޒުވާން އުމުރޭ އަޅުގަނޑުމެންނަށް ބުނެވިދާނެ. އަދި 35ކުން ގޮސް 55ކަށް ނުވަތަ 65ކަށް އެއީ ދެން ހަރު މީހެއް ގޮތުގަ އެފަހުގަ މި އަންނަނީ މި އިސްރާ ބެހިގަތުން މުސްކުޅި އުމުރަށް މި އަންނަނީ. އެމަ މި ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ ޙަދީޘަށް، މި ޙަދީޘުގަ މިވާ މީގެ މި ކީރިތި ރަސޫލާގެ އަރިހުން މި ޙަދީޘް އެކި ޢިބާރާތްތަކުން އެ މާނައަކީ އިސްފަސްކޮށް އެބަހުއްޓޭ އައިސް. ބައެއް ޙަދީޘްތަކުގަ މި ފައްޓަވާ މި އަންނަނީ اغتنم މި حياتك قبل موتك. މާނައަކީ ތިބާ މަރުވުމުގެ ކުރިން ތިބާގެ ޙަޔާތުގެ ބޭނުން ކުރާށޭ. އަދި ބައެއް ޙަދީޘްގަ އެބަހުރޭ ފުރަތަމަވެސް އަނެއް މި شبابك قبل هرمك، ޒުވާންކަމުގެ ބޭނުން ހެޔޮގޮތުގަ ހިފާށޭ، އަނެއް މުސްކުޅިވެ ގައި ބާރު ދެރަވެ މީހާ އެހެން މީހުންގެ އެހީއަކަށް އެދި އުޅެން ޖެހުމުގެ ކުރިން. އެހެންމާ އިންސާނާގެ ޙަޔާތުގަ މި ޒުވާން ދުވަސްވަރު މާނައަކީ އޭނާގެ ހުރިހާ މި ދިރުމަށްޓަކާ މަސައްކަތް ކުރި ކަމުގަ ވިޔަސް އަދި ޢިލްމުގެ ނުމަށްޓަކާ މަސައްކަތް ކުރި ކަމުގަ ވިޔަސް އަދި އޭނާގެ މި ދުނިޔަވީ ޙަޔާތް އާރާސްތު ކުރުމަށްޓަކާ މަސައްކަތް ކުރި ކަމުގަ ވިޔަސް އަދި ޚާއްޞަ ގޮތެއްގަ އުޚްރަވީ ޙަޔާތް ބާއްޖަ ކުރުމަށްޓަކާ އޭނާ މަސައްކަތް މި ކުރެވެނީ ހަގީގަތަށް ބަލާއިރު ޒުވާން ދުވަސްވަރުގެ ކުރާ މަސައްކަތުގެ އަގު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބޮޑަށް ވަޒަން ކުރައްވާ ކަމަށް އަޅުގަނޑުމެންނަށް މި ޢިލްމުވެރިން ބަޔާން ކުރައްވާ މިވަނީ. އެހެންމަ ހަގީގަތުގަ މި ޙަދީޘްގަ ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އަނެއް شبابك قبل هرمك ނުވަތަ މި މުސްކުޅިވުމުގެ ކުރިން ޒުވާންކަމުގެ ބޭނުން ހެޔޮގޮތުގަ ހިފާށޭ އިޝާރާ ކުރައްވާ މިވަނީ. ޝޭޚް އަޒްމަތު، މި ޒުވާންކަން ކިހިނެއްތޯ މާނަ ކުރައްވާނީ؟ بسم الله، الحمد لله، والصلاة والسلام على رسول الله. اللهم رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. السلام عليكم ورحمة الله وبركاته. އަދި ޒުވާންކަން މި އިންސާނަކު ދުނިޔެއަށް އުފަންވުމަށް ފަހުގަ އޭނަގެ މުސްކުޅި ފުރާ ހަމަޔަށް ފޯރުމާ ދެމެދުގަ މަރުޙަލާތަކެއް ކަޑަތު ކުރޭ. ތުއްތުއިރުގެ ޅަދުވަސް، ދެން ގޮސް މި ޒުވާންކަމުގެ ދުވަސްވަރު، ހަރު ދުވަސްވަރު، ދެން މީހުންގެ އެހީއަށް ބޭނުންވާ ފަދަ ގޮތަކަށް އަނެއްކާ މުސްކުޅިކަމުގެ ދައުރަށް ދިޔުން. މި ތަފާތު މަރުޙަލާތަކުގެ ތެރެއިން އެއް މަރުޙަލާއެއް ޒުވާންކަމުގެ މަރުޙަލާއަކީ މި. ދެން މިގޮތުން ބަލާކަމުގަ ވަނީނަމަ، ޒުވާންކަމުގެ މަރުޙަލާއަކީ މި އިންސާނަކަށް ލިބޭނެ އެންމެ މުހިއްމު، އެންމެ އުފާވެރި އެއްދުވަސްވަރެކޭ ވެސް ބުނެވިދާނެ. އޭނަގެ ހަށިގަނޑުގެ ގައިގެ ބާރު ފުރިހަމަ ވަމުންދާ، އަދި ވިސްނުމާ ފިކުރާ، ވިސްނުމާ ވެސް ފުރިހަމަ ވަމުންދާ ދުވަސްވަރެއް ކަމުގަ ބެލިގެން މިދަނީ. ހަމައެހެންމެ އިސްލާމް ދީނުގަސް މަތިވެރި އަހައްމިޔަތެއް ވެސް ދެއްވާފަވާ ދުވަސްވަރެއް މި ދުވަސްވަރަކީ މި. އެއީ މި ދުވަސްވަރުގެ ހައްސާސް ކަމުން، ޚުޠޫރަތްތެރި ކަމުން، ސީރިއަސް ކަމުން. އެއީ ރަނގަޅު ގޮތެއްގަ އެ ދުވަސްވަރުގެ ބޭނުން ހެޔޮގޮތުގަ ނުހިފިއްޖެ ކަމުގަ ވަނީނަމަ، އޭނަގެ ހަޔާތް އަބާއްޖަވެރި ހަޔާތަކަށް ވުން އެކަށީގެންވޭ. އަދި އެ ދުވަސްވަރު ހެޔޮގޮތުގަ ބޭނުން ހިފިއްޖެ ކަމުގަ ވަނީނަމަ، އޭނަގެ މުސްތަޤްބަލުގެ ހަޔާތް ވެސް ހެޔޮގޮތުގަ ކުރިއަށް ގެންދިއުމަށް ފަސޭހަވެގެން އެބަދޭ. އެހެންކަމުން މި ދުވަސްވަރު ހެޔޮގޮތުގަ ދަރިން ތަރުބިޔަތު ކުރުމުގަ ވެސް ސަމާލުކަމެއް ދޭންޖެހޭ، އަދި ޒުވާނުން ވެސް މިކަމަށް ސަމާލުކަން ދޭންޖެހޭ، މި ދުވަސްވަރު ހެޔޮގޮތުގަ އެމީހުންގެ ދުވަސްތައް ހޭދަކުރުމަށްޓަކާ. ހަމައެހެންމެ ކުރިން ދެންނެވި ފަދައިން މި ޒުވާންކަމަކީ މި ހަޔާތުގަ އަންނަ އުފާވެރި ވެސް ދުވަސްވަރެއް ވެސް މެ. އަދި މި ދުވަސްވަރަށް އުފާވެރިކަން އިތުރުވެގެން ދޭ ހަގީގަތުގަ ﷲ ރުއްސަވާ ގޮތުގަ މި ދުވަސްތައް ބޭނުން ކުރަން ނިޔަތްގަނެގެން އެގޮތުގަ ބެލެނިވެރިންނާ، އާއިލާގެ މެމްބަރުންނާ، ސްކޫލުގެ ދައުރާ އަދި މުޖުތަމަޢު ދައުރުން ވެސް މި ހުރިހާ ފަރާތަކުން ވެސް މިކަމުގެ އެހީތެރިކަން ލިބޭ ކަމުގަ ވަނީނަމަ، ހެޔޮގޮތުގަ އެ ދުވަސްތައް ހޭދަކުރުން އެއީކީ އެއްގޮތަކަށް ވެސް އޭނަ ހިތާމަވެރި ނުވަތަ އޭނަގެ ޒުވާންކަން ހެޔޮގޮތުގަ ބޭނުން ނުކުރެވިގެން ފޫހިވެގެން އުޅެންޖެހޭ ދުވަސްވަރެއް ނޫން. ހަމަ އެކަމުގެ މައްޗަށް އެ ދުވަސްވަރު ވެސް އުފާކުރާނެ. އަދި އެ ދުވަސްވަރު ފަހަނައަޅާ ދިޔުމުން ވެސް އެކަމުގެ މައްޗަށް އުފާކުރާނެ އޭނަ ޒުވާންކަން ﷲ ރުއްސަވާ ގޮތުގަ އޭނަ ހޭދަކުރެވިއްޖެ ކަމުގަ ވަނީނަމަ. އެހެން މި ޒުވާންކަމާ ބެހޭ ގޮތުން ބުނާ ކަމުގަ ވަނީނަމަ އަޅުގަނޑު ބުނެވިދާނެ އުފާވެރި ހަމަ ވާހަކައެއް މިއީތަ؟ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. މިހާރު ޒުވާންކަމަކީ ދެންމެ މި ދެބޭފުޅުން ވެސް ވިދާޅުވި ފަދައިން، އެ އިންސާނާގެ ހަޔާތުގެ މަރުޙަލާތަކުގެ ތެރެއިން ވަރަށް މުހިއްމު މަރުޙަލާގެ ގޮތުގަ އެ ފާހަގަކުރެއްވި. އެހެންވީމާ، މިހާރު އަޅުގަނޑުމެން ހިތަށް މި އަރަނީ ތިގޮތަށް ފާހަގަކުރެއްވީމަ، އެ ޒުވާންކަމުގެ ދުވަސްވަރު އަޅުގަނޑުމެން ކިހިނެއްތޯ އޭގެ ބޭނުން ހެޔޮގޮތުގަ ހިފާނީ؟ މިހާރު އަޅުގަނޑުމެންނަށް ދިރިއުޅުމުގަ އެކި އެކި ކަންތައްތައް އެބަ ދިމާވޭ. އެހެން ދިމާވާ އިރުގަ މި މަރުޙަލާގަ، ޒުވާންކަމުގެ މަރުޙަލާގަ، އިންސާނެއްގެ ހަޔާތުގަ އަންނަ އެންމެ މުހިއްމު މަރުޙަލާ ކަމުގަ ތި ވިދާޅުވީ. އެހެންވީމަ ކިހިނެއްތޯއޭ އެ ދުވަސްވަރު އެންމެ ބޭނުންތެރި ގޮތެއްގަ އަޅުގަނޑުމެން ހިފައިގެން ކުރިއަށްދާނީ ޝޭޚް އަޒްމަތް؟ އަދި ޒުވާންކަމުގެ އެ ޖޯޝާ ފޯރި އަދި އެ ހޫނު ލޭ އޭނަ މި ހެޔޮގޮތުގަ ހިފާނެ ކިހިނެއްތޯ، ބޭނުން ހިފާނެ ކިހިނެއްތޯ، މުހިއްމު ސުވާލެއް. އަދި އަޅުގަނޑުމެން އެކަންތަކާ މެދު ސަމާލުކަން ވެސް ދޭންޖެހޭ ކަމެއް. އަޅުގަނޑުމެންނަށް، އަޅުގަނޑުމެންގެ މުޖުތަމަޢު ވެސް ފެނިގެންދާ މަންޒަރަކީ ހަމަ އުފާވެރި މަންޒަރެއް ނޫން. އެކަމުގެ މައްޗަށް އަޅުގަނޑުމެން ހަމަ ހިތާމަކޮށް، އެކަންތަކާ މެދު އަޅުގަނޑުމެން ފުންކޮށް ވިސްނަން ޖެހޭ ފަދަ މަންޒަރުތަކެއް އަޅުގަނޑުމެންނަށް ފެނިގެންދަނީ. އަޅުގަނޑުމެން މަގުމައްޗަށް ނިކުތް ކަމުގައި ވެސް ފެންނަ މަންޒަރުތަކާ އަދި ޓީވީ ހުޅުވާލި ކަމުގައި ވަނީނަމަ ކިޔާ ހަބަރުތަކާ އަދި ނޫހެއް ހުޅުވާލާފި ކަމުގަ ވަނީނަމަ ނޫހުގަ އޮންނަ އެކި ރިޕޯޓްތައް ކިޔާލުމުން އަޅުގަނޑުމެންނަށް ހަމަ ފެނިގެން މިދަނީ ޒުވާނުންގެ ތެރެއިން ގިނަ ބަޔަކު މަދުނޫން އަދަދެއްގެ ޒުވާނުންތަކެއް ރަނގަޅު ގޮތުގަ އެމީހުންގެ ޒުވާންކަމުގެ ބޭނުން ނުހިފާ މި މުޖުތަމަޢަށް އެއީ އުނދަގުލެއް ކަމުގަ މައިންބަފައިންނަށް ވެސް އެއީ ދަތި ހިތާމަވެރި ބައެއް ގޮތުގަ އެމީހުން ވެގެން ދާތަން. އެހެންކަމުން މި ޒުވާންކަމުގެ ބޭނުން ހެޔޮގޮތުގަ ހިފުމަށްޓަކާ ކަންތައް ކުރާނީ ކިހިނެއްތޯ މީ މުހިއްމު ކަމެއް. ފުރަތަމަ ކަމަކީ، ފުރަތަމަ މަސްއޫލިއްޔަތު އެޅިގެން މިދަނީ އެކަމުގެ މުހިއްމު ދައުރެއް އަދާކުރަން ޖެހޭ ފަރާތަކަށް ވެގެން މިދަނީ މައިންބަފައިން. މައިންބަފައިންނާ ގޭތެރެ، އާއިލާތެރެ. ދެން މިއަދުގެ ދިރިއުޅުންތައް ބައްޓަންވެފަ އޮންނަ ގޮތުންނާ އަދި މި އެހެނިހެން ކަންތައް ތަރުތީބުވެގެން އަންނަ ގޮތުން ބަލާކަމުގަ ވަނީނަމަ މަދުރަސާތަކަކީ ވެސް މީގަ ހަމަ އެހާ މުހިއްމު ދައުރެއް އަދާކުރަން ޖެހޭ ފަރާތެއް ކަމުގަ ވެގެން ގޮއްސަ މިވަނީ ތަރުބިޔަތުގެ މަގަށް ގޮތުން ބަލާކަމުގަ ވަނީނަމަ. އެ ކޮންމެ ދުވަހަކު 5 ގަޑިއިރު 6 ގަޑިއިރު އެބަ ހޭދަކުރޭ ދަރިވަރު ސްކޫލުގަ. އަދި އެނޫން ވަގުތުތަކުގަ ސްކޫލުގެ އެކި އެކި ހަރަކާތްތަކުގަ ސްކޫލުގެ ތެރޭގަ ސްކޫލުގެ ޓީޗަރުންގެ ބެލުމުގެ ދަށުން ދަރިވަރުން އުޅެމުން މިދަނީ. އެހެންކަމުން ބެލެނިވެރިންގެ މަސްއޫލިއްޔަތު އެއްފަދައިން މުދައްރިސުންގެ ސްކޫލުގެ ކޮނޑުގަ އެޅިފައިވާ މަސްއޫލިއްޔަތު ވެސް މީގަ ކުޑައެއް ނޫން. ހަމައެހެންމެ މިކަމަކީ މިއަކީ ވަކި ފަރާތަކުން އެކަނި މި މަސްއޫލިއްޔަތު އަދާކޮށްގެން ވެސް އަދި ފުރިހަމަ ވާ އެއްޗެއް ވެސް ނޫން. މިސާލަކަށް ބަލާކަމުގަ ވަނީނަމަ ފުޓްބޯޅަ މެޗެއް ކުޅަމުންދާ އިރުގަ، ފޯވަޑަށް ކުޅޭ ކުޅުންތެރިން ފަރުވާ ކުޑަކުރާ ކަމުގަ ވަނީނަމަ، ބެކަށް ކުޅޭ ކުޅުންތެރިން އަދި ކިތަންމެ މޮޅަށް ކުޅުނު ކަމުގަ ވިޔަސް އެއަކުން ނަތީޖާ ހާސިލެއް ނުވޭ. އަދި ފޯވަޑަށް ކުޅޭ ކުޅުންތެރިން ކިތަންމެ މޮޅުކޮށް ކުޅުނު ކަމުގަ ވިޔަސް ބެކަށް ކުޅޭ ކުޅުންތެރިން ފަރުވާ ކުޑަކުރާ ކަމުގަ ވަނީނަމަ އޭގެ ވެސް ނަތީޖާ ހާސިލެއް ނުކުރެވޭ. އެގޮތުން ބަލާކަމުގަ ވަނީނަމަ ތަރުބިޔަތުގަ ސްކޫލުން ފަރުވާ ކުޑަކުރާ ކަމުގަ ވަނީނަމަ ގޭތެރެއިން ތަރުބިޔަތުގަ ވެސް އެ ނަތީޖާ ނުފެންނަތަން މި އަންނަނީ. އަދި އެހެންމެ ސްކޫލްތަކުން ކިތަންމެ ގަދައަޅާ މަސައްކަތް ކުރި ކަމުގަ ވިޔަސް ގޭތެރެއިން އެކަމުގަ އިހުމާލުވާ ކަމުގަ ވަނީނަމަ އެކަން ހަމަ ފެއިލްވެގެން މިދަނީ. މި ހުރިހާ ފަރާތެއް ގުޅިގެން ނޫނީ ހާސިލުވާނެ ކަންތަކެއް ނޫން. އެގޮތުން ޒުވާން ދުވަސްވަރުގަ، އަޅުގަނޑުމެންނަކީ އިސްލާމް ކަމަށް ވީތީވެ، މި އިސްލާމް ދީނަކީ މި ހަމައެކަނި މިސްކިތަށް އެރުމުން އަންނަ ދީނެއް ނޫން. އެ ވަގުތު އެކަނި އޮންނަ ދީނެއް ނޫން. އޭނާގެ މުޅި ހަޔާތުގަ ދުވާލެއްގެ 24 ގަޑި ތެރޭގަސް މި އިސްލާމް ދީން އެބައޮވޭ. އިސްލާމް ދީނުގެ ގިއުގަނޑު ތެރޭގަ އޭނަ ދިރިއުޅެވޭ. ކެއިން ބުއިން ކަމުގައިވިޔަސް، ފާހާނާ ކުރި ކަމުގައިވިޔަސް، ކުޅެން ދިޔަ ކަމުގައިވިޔަސް، މޫދަށް ދިޔަ ކަމުގައިވިޔަސް، ހުރިހާ ކަމެއްގެ ތެރޭގަ އިސްލާމް ދީނުގެ ގިއުގަނޑު ތެރޭގަ އެބަ އުޅެވޭ. އިސްލާމީ ގޮތުގަ އޭނައަށް އެބަ ހަޔާތުގެ ދުވަސްތައް ހޭދަކުރެވޭ. އެހެންކަމުން އޭނަގެ ޒުވާންކަމުގެ ހުރިހާ ވަގުތެއްގަސް އެއީ ދީނުގަ އަންގާފާ ގޮތުގަ ހޭދަކުރެވޭ ވަގުތެއް ކަމުގަ ހަދަން އެބަޖެހޭ. ހަމައެހެންމެ އޭނައަށް ހުސްވަގުތަކެއް ލިބިގެން ކުރާނެ ކަމެއް ނެތިގެން އެހެން ވިޔަ ދީގެން ނުވާނެ ޒުވާނުންނަށް. އެހެން ކުރާނެ ކަންތައްތައް ހުންނަންވާނެ، ކަންތަކީ ކުރާ ހިތްވާ އަދި ޝައުގުވެރިވާ. އަދި އެކަމުގެ ސަބަބުން އޭނަގެ ހަށިގަނޑަށްވެސް، ނަފްސާނީ ގޮތުންވެސް، ޢިލްމީ ގޮތުން ކަމުގަ ބެލިޔަސް، ތަރުބިޔަތު ގޮތުން ބެލި ކަމުގައިވެސް، މި ހުރިހާ ގޮތުންވެސް އޭނަ ފައިދާ ހުރި ކަންތައްތަކެއްގަ އޭނަ މަޝްޣޫލުވެގެން އުޅުމުގެ ފުރުސަތު ހޯދަދީފަ ހުންނަންވާނެ. އެއީ މަދުރަސާ ތެރެއިން ކަމުގައިވެސް، ގޭ ތެރެއިން ކަމުގައިވެސް، އަދި މުޖުތަމަޢު ތެރެއިން ކަމުގައިވިޔަސް. މި ފަދަ ގޮތަކަށް މި ކަންތައް ރާވާލެވިގެން ކުރިޔަށް ގެންދެވޭ ކަމުގަ ވަނީނަމަ، ޒުވާންކަމުގެ ބޭނުން ހެޔޮގޮތުގަ ހިފިގެންދާނެ. ދެން މި ކަންތަކީ ތަފްސީލު ގޮތަށް ވާހަކަ ދައްކާ ކަމުގަ ވަނީނަމަ، ވަރަށް ގިނަ ވާހަކަތަކެއް މީގެ ދެއްކޭނެ ވާހަކަތައް. ދެން ކުރިޔަށް ހުރި ޕޮއިންޓްތަކުގެ ތެރޭގަ ވާހަކަތައް ކުރިޔަށް ގެންދާނެ. ޝޭޚް މޫސާ. އާދެ، މި ޒުވާންކަމުގެ ބޭނުން ދެންމެ ކަންނޭ ޝޭޚް އަޒްމަތު ވިދާޅުވީ އަސްލު، މި ދުނިޔަވީ ގޮތުން އަޅުގަނޑުމެން ތަރުބިޔަތު ކުރުމަށްޓަކާ ނުވަތަ ބޭނުން ހިފިދާނެ ގޮތްތައް. އަޅުގަނޑުމެންނަކީ މުސްލިމުން ކަމަށްވާއިރުގަ އެ ދުވަހަކަށް އިޝާރާތް ކުރައްވައިފި. އަޅުގަނޑުމެން އެބަ ޖެހޭ މި ޒުވާންކަމުގެ ދުވަސްވަރުގަ އެ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަންގަވާފައިވާ ގޮތަށް ތިމާގެ މި ހުރިހާ ކަމެއް ބައްޓަން ކުރަން. އެއީ ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ ޙަދީޘެއްގަ އޮންނާނެ، މި ހަތް މީހަކަށް އެކަލާނގެ ހިޔާވަހިކަން ނޫން އެހެން ދުވަހަކު ހިޔާވަހިކަން ނުވާ ދުވަހަކަށް ހިޔާވަހިކަން ދެއްވާ މީހުން ތެރޭ ހިމެނޭ، شاب نشأ في عبادة ربه. ޒުވާނަކު އޭނަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުކަން ކުރަމުން ގޮސް އޭނަގެ ޙަޔާތުގެ ދުވަސްތައް ހޭދަކުރާ މީހާގެ ވާހަކަ އަންނާނެ. ހަމަ އެހެން ޙަދީޘަކަށް ބަލާއިރު އޮންނާނެ މި المؤمن القوي خير وأحب إلى الله من المؤمن الضعيف في كل خير. މާނައަކީ، ﷲ ގެ ޙަޟްރަތުގަ ބަލިކަށި ނިކަމެތި މީހަކަށްވުރެ ގައިގަ ބާރުހުރި ޒުވާނާގެ ހެޔޮކަން ބޮޑޭ ހުރިހާ ކަމެއްގަސް. އެހެންމާ ޒުވާން ދުވަސްވަރު އަޅުގަނޑުމެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް އަޅުކަން ކުރަން މިވީ، ﷲ އަންގަވާފައިވާ ގޮތަށް އަޅުގަނޑުމެންގެ ހުރިހާ ކަމެއް ބައްޓަން ކުރަން މިވީ، ނަމާދު ކުރުމާ، ރޯދަ ހިފުމާ، ޒަކާތް ދިނުމާ، ޙައްޖުވުމާ، ޖިހާދު ކުރުމާ، މި ހުރިހާ ކަމެއް އަޅުގަނޑުމެން މި ކުރަނީ ގައިގަ ބާރު ހުރި ދުވަހުގަ. އެއީ އަޅުގަނޑުމެންނަށް އެކަން އެނގޭ އެއްޗަކީ، ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ ހަނގުރާމަތަކަށް ބަލާލާއިރު އެކަލޭގެފާނު ވަރަށް ބޮޑަށް އިސްކަން ދެއްވި ޒުވާނުން ކުރީ ސަފަށް ނެރުމާ، ޒުވާނުން ތަމްރީނު ކުރެއްވުމާ، ޒުވާނުން ތަރުބިޔަތު ކުރެއްވުމާ، އަދި އިސްލާމީ ލަޝްކަރަކީ ވެސް މި ޒުވާން ލަޝްކަރެއްކަން ޢަދުއްވުންނަށް ހާމަކޮށްދެއްވުމަށްޓަކާ އެކަލޭގެފާނުގެ ބައެއް ޞަޙާބީންގެ މި އަޅުގަނޑު ހަނދާންވާ ގޮތުގައި އަނެއް އަބޫބަކުރުފާނު ބައްޕާފުޅު މި އަނެއް އަބޫ ޤުޙާފާ އެކަލޭގެފާނުގެ އިސްތަށިފުޅު ތަންކޮޅެއް މި ނުރަ ކޮށް ހުރީމަ، ތަންކޮޅެއް ހުދުކުލަ ގަދަ ކޮށް ހުރީމަ، ވިދާޅުވަނީ އެކަލޭގެފާނު އިސްތަށިފުޅުގަ ކުލަ ޖައްސާށޭ. ތިމަން ކަލޭގެފާނު ބޭނުންފުޅު ވަނީ އިސްލާމީ ލަޝްކަރަކީ މި ޒުވާން ލަޝްކަރެއްކަން ޢަދުއްވުންނަށް ހާމަކޮށްދެއްވުމޭ. އެހެންވީމަ މި އިސްލާމް ދީނުގަ ޒުވާނުން ހުރިހާ ކަމަކަށް އިސްކުރުމަށް މި އަންނަނީ ބާރު އަޅާފަ. އެއީ މިދެންނެވި ގޮތަށް މިސާލަކަށް ޝައިޠާނާ މި ފަސޭހައިން މަގުފުރައްދާލިޔަސް ޒުވާނަކު އުޅޭނީ. އެ ކީއްވެގެން ޒުވާނާ ގިނަ ދުވަހު ދުނިޔޭގަ ހުންނާނެތީއާ އަދި އެހެނަސް ކޮންމެއަކަސް މަރުވެގެން ދާނެ. އެހެންނަމަވެސް އެ ޒުވާނާ އޭނަ އެ މި ހުރިހާ މި ކަންތައްތަކަށް ތަޙައްދީ ކުރުމަށްފަހު ނުވަތަ ޗެލެންޖް ކުރުމަށްފަހު އޭނަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް އަޅުކަން ކުރާ ކަމުގަ ވާނަމަ، މި އެ އަޅުކަމުގެ މި ލޮބުވެތިކަން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޙަޟްރަތުގަ ބޮޑުވެގެންދޭ. އެ ކީއްވެގެން އެއްކަލަ ޝައިޠާނާގެ ގޮވާލުންތަކަށް އޭނަ އިޖާބަ ނުދީ އޭނަ އަޅުކަން ކުރާތީ. އެހެންވީމަ ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަޤީޤަތުގަ ޒުވާނުން ނުބައިކަމުގެ ތެރެއަށް ވެއްޓިގެން ހިނގާދާނެ ކަމަށްޓަކާ، އެކަމުން ދިފާޢުވުމަށްޓަކާ ވެސް ކަންތައްތައް ކުރުމަށް އަމުރު ކުރައްވާ އެބަހުރި. މިސާލަކަށް އަޅުގަނޑު ބަލާ ކަމުގަ ވާނަމަ، ކީރިތި ރަސޫލާގެ ޙަދީޘެއްގަ އޮންނަ، "يا معشر الشباب من استطاع منكم الباءة فليتزوج." އެހެންތަ؟ އޭ ޒުވާނުން، ތިޔަބައިމީހުންގެ ތެރެއިން ކައިވެނި ކުރުމުގެ ކެރިކުޅަދާނަކަން ލިބިގެންވާ ޒުވާނުން ކައިވެނި ކުރާށޭ، "فإنه أغض للبصر وأحصن للفرج." މާނައަކީ ލޮލުގެ ރައްކާތެރިކަމެކޭ، ތިމާގެ ލަދުވެތި ގުނަވަން ރައްކާތެރިކޮށްދޭ ކަމެކޭ. އެހެންކަމުން ޒުވާންކަމުގެ ބޭނުން ހެޔޮގޮތަށް މާނައަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ މަގުގަ އެކަލާނގެ ދީނުގެ ދިފާޢުގަ ނުވަތަ ތިމާގެ މި އާޚިރަތަށްޓަކާ ބޭނުންވާ މި އަޅުކަން ކުރުމުގަ ޘަވާބާ ދަރުމަ ހޯދުމުގަ ތިމާގެ ޒުވާންކަމުގެ ބޭނުން ހިފުން ހަގީގަތުގަ މި މުސްލިމު ނަޒަރަކުން އަޅުގަނޑު ބަލާކަމުގަ ވާނަމަ ޒުވާންކަމުގެ ބޭނުން ހެޔޮގޮތުގަ ހިފުމަކީ. އެކަމަކު އަޅުގަނޑުމެންގެ މި މުޖުތަމަޢުގަ ބައެއް މީހުންނަށް ގަބޫލު ކުރެވި ހުންނަނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ބައެއް އަމުރުފުޅުތަކަށް ތިމަންނަ ކިޔަމަންވާން ޖެހޭނީ، ތިމަންނަގެ އުމުރުން 40 އަހަރު ވީމޭ، 60 އަހަރު ވީމޭ، ނުވަތަ ތިމަންނަ ބައްޕަޔަކަށް ވީމޭ، ކާފަޔަކަށް ވީމޭ، މިކަހަލަ ފިކުރުތަކެއް އަޅުގަނޑުމެންގެ މުޖުތަމަޢުގެ ތެރޭގަ އެބައުޅޭ. އެހެންވީމަ، އެކަހަލަ މީހުންނަށް އަޅުގަނޑުމެން ހަނދާންކޮށްދޭނީ ކޮން ކަމެއްތޯ؟ ޝޭޚް އަޒްމަލް. އަތީގަ މި ދެން އަޅުގަނޑުމެންނަށް ދުނިޔޭގަ ފެނި ތަޖުރިބާ ލިބިފައިވާ އެއް ހަގީގަތަކީ އަދި ހުރިހާ އިންސާނުން ވެސް ގަބޫލު ކުރާ އެއް ހަގީގަތަކީ ކޮންމެ އިންސާނަކު ވެސް މަރުވާނެކަން. އެއީކީ އިސްލާމެއް ކަމުގަ ވިޔަސް، އިސްލާމެއް ނޫން ކަމުގަ ވިޔަސް، ﷲ ވޮޑިގެންވާކަން ގަބޫލު ކުރިޔަސް، އަދި އިލާހެއް ވާކަން ގަބޫލު ނުކުރާ މީހުން ވެސް އެންމެން ވެސް ގަބޫލު ކުރާ ހަގީގަތެއް މަރު. ދެން އަޅުގަނޑުމެންނަކީ ﷲގެ ރަޙްމަތުން ދިވެހިންނަކީ އިސްލާމުން، އިސްލާމް ދީނަށް ނިސްބަތްވާ މީހުން. އަޅުގަނޑުމެން ކުޑައިރުއްސުރެ ފެށިގެން އިސްލާމީ މުޖުތަމަޢެއްގަ އިސްލާމީ ޢަޤީދާގެ ވާހަކަ އަޑުއަހާ މި ފިލާވަޅުތަކެއްގެ ތެރޭގަ އަޅުގަނޑުމެން ސްކޫލް މަދުރަސާވެސް މި ހޭދަކުރަމުން މިދިޔައީ. އެހެންވީމަ މަރުވުމަށްފަހުގަ އެހެން ޙަޔާތެއް އޮންނަކަން އެ އަޅުގަނޑުމެންގެ ތެރެއިން ހަމަ ކުޑަކުއްޖާވެސް ގަބޫލު ކުރާ ކަންތައްތަކެއް. އެހެންވީމަ މަރު އެއީ ވާނެ އެއްޗެއްކަން ގަބޫލު ކުރާ ފަދައިން ހަމައެހެންމެ އެންމެން ވެސް ގަބޫލު ކުރޭ މަރު އެއީ ވަކި ދުވަހެއްގަ، ވަކި ތަނެއްގަ، ވަކި ބައްޔެއް ޖެހުމަކުން ވާ އެއްޗެއް ނޫންކަން. ބައެއް ބަލިތައް ޖެހުމުން ވަކި ހިސާބަކަށް މަރުވާކަން އެބަ އެނގޭ. ނަމަވެސް ހުރިހާ ފަހަރަކު ބަލިވަނީ، މަރުވަނީކީ އެފަދަ ބައްޔެއް ޖެހިގެން އެފަދަ އުމުރަކަށް ދިޔުމަކުން ވެސް ނޫންކަން. މިވެސް އަޅުގަނޑުމެން ދުނިޔެއިން ފެނި ދަސްވެފަވާ ތަޖުރިބާ ކުރެވިފަވާ ހަޤީޤަތެއް. މި ހަޤީޤަތުގެ މައްޗަށް ބުރަވާ ކަމުގަ ވަނީނަމަ އަޅުގަނޑުމެން ކޮންމެ މީހަކުވެސް ވާން މި ޖެހެނީ އެ މަރަށް ތައްޔާރު ވެގެން ހުރި މީހެއް ކަމުގަ ވާން މި ޖެހެނީ. މި ދީނީ ފިލާވަޅުތަކެއް ނެތްކަމުގަވެސް އަޅުގަނޑުމެންނަށް ދުނިޔެއިން އަޅުގަނޑު ފެނި ދަސްވެފައި ހަގީގަތަކީ. މި ހަގީގަތަށް ބުރަވާ ކަމުގަ ވަނީނަމަވެސް އަޅުގަނޑުމެން އެބަ ޖެހޭ އެ މަރަށް ތައްޔާރުވާން. ދެން ސުވާލަކަށް މިއަންނަ މަރަށް ތައްޔާރުވުމުގެ ގޮތުން ކުރަންޖެހޭ ކަންތައް ކޮބައިތޯ؟ އެކަންތައް އަޅުގަނޑުމެންނަށް އެނގެން މިދަނީ ދީނީ ފިލާވަޅުތަކުން އަޅުގަނޑުމެންނަށް އެނގެން މިދަނީ މަރުވުމަށް ތައްޔާރުވުމުގެ ގޮތުން ކުރަންޖެހޭ ކަންތައް ކޮބައިކަމަށް، މަރުވުމަށް ފަހުގަ އަންނާނެ ކަންތައް ކޮބައިކަން މި ކަންތައްތައް. އެހެންވީމަ މަރަށް ތައްޔާރުވުން އެއީކީ ބައްޕަޔަކަށް ވުމަކުން، ނުވަތަ މުސްކުޅިވުމަކުން، ނުވަތަ ޙައްޖަށް ދިޔުމަކުން ކުރަން އޮތް ކަމެއް ނޫންކަން. އެ ހަމަ މިއަދުވެސް މާދަމާވެސް އަޅުގަނޑުމެން ގާތަށް މަލަކުލް މައުތުގެފާނު ވަޑައިގަންނަވާފާނެކަން ގަބޫލުކޮށްގެން އެކަމަށް ތައްޔާރުވެ ހުރުން. އެހެންވީމަ އެއީކީ އަޅުގަނޑުމެން ވަކި ފިލާވަޅުތަކެއް ލިބިގެން ނޫނޭ މި ހަގީގަތަށް ގަބޫލު ކުރަން. މި އަޅުގަނޑުމެން އިނގޭ ހަގީގަތެކޭ. މިކަމަށް އަޅުގަނޑުމެން ތައްޔާރުވާން އެބަޖެހޭ. ބައެއް މީހުންނަށް ވާގޮތަކީ ތިމަންނާ އަދި ޙައްޖަށް ދާކަށް ނުވޭ. އުމުރުން ތިމަންނާ އަދި 40 އަހަރު ވެސް ނުވޭ. ތިމަންނަކީ ޒުވާނެކޭ، ޒުވާންކަމުގެ ބޭނުން އަދި ތިމަންނަ އެބަ ހިފާލަން ޖެހޭ ކޮންމެސް ގޮތަކަށް. އެކަހަލަ ފިކުރެއް އަޅުގަނޑުގެ ތެރޭގަ ވަރަށް ގަދަޔަށް އެނބުރޭ. އެހެންވެގެން މި ސުވާލު އަސްލުގަ މި އައީ. ދެން އަޅުގަނޑުމެން ބަލާލަމާތޯ ޞިއްޙަތު. ޞިއްޙަތަށް ބަލާލާއިރުގަ، ޞިއްޙަތު ސަލާމަތުން ބެހެއްޓުމަކީ ކިހާވަރެއްގެ ކަމެއްތޯ، ކިހާވަރެއްގެ ނިޢުމަތެއްތޯ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް ދެއްވާފަވާ ޞިއްޙަތަކީ؟ ޝޭޚް މޫސާ. އާދެ، މި ޞިއްޙަތާ ބެހޭގޮތުން އަޅުގަނޑުމެން ބަލާލާއިރު، އަޅުގަނޑުމެންގެ މި ޙަދީޘްގައި ވެސް އަނެއް ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އެ ބަސްފުޅުގަ މި އޮންނަނީ މި وصحتك قبل سقمك. މާނައަކީ ބަލިވުމުގެ ކުރިން ޞިއްޙަތުގެ ބޭނުން ހެޔޮގޮތުގަ ހިފާށޭ. މިތަނުގެ ޞިއްޙަތުގެ ބޭނުން ހެޔޮގޮތުގަ ހިފުމުގެ މާނައަކީ ތިމާ މި އަނެއް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ނަހީ ކުރައްވާފަވާ ކަންތައްތައް ކުރުމުގެ މާނައެއް ނޫން މީގެ މާނައަކީ. މީގެ މާނައަކީ ތިމާގެ ޙަޔާތް ތިމާޔަށް ހެލިފެލިވެ އުޅޭއިރުގަ، ތިމާޔަށް ވާހަކަ ދެކޭއިރުގަ، ތިމާގެ އަތްފައި ޙަރަކާތް ކުރާއިރުގަ، ތިމާޔަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ފަރުޟު ކުރައްވާފަވާ ކަންތައްތައް ކުރުމަށް އެ ގުނަވަންތަކުގެ ބޭނުން ކުރާށޭ. މިސާލަކަށް ނަމާދު އެ މީހާ އޮށޯވެގެން އޮވެ ނުވަތަ މި އަނެއް ގޮނޑީގަ އިނދެގެން ކުރުމަށްވުރެ އޭނަ ކޮޅަށް ހުރެ އެ ރުކޫޢު ސުޖޫދުކޮށް ޙަރަކާތް ކުރާ ކަމުގަ ވާނަމަ އެކަން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޙަޟްރަތުން ލޮބުވެތިކަން ބޮޑުވެގެންވޭ. ހަމައެއާއެކު އޭނަ މިސާލަކަށް މި އަނެއް މި މަރުވާސް މަލަކުލް މައުތުގެފާނު ވަޑައިގަތީމަ، ތިމަންނަގެ މުދަލުން ތިޔަބައިމީހުން ޞަދަޤާ ކުރާށޭ ކިޔުމަށްވުރެ އޭނަ މި ދުނިޔޭގަ ފުރިހަމަ ޞިއްޙަތުގަ ހުރެ އެކަން ކުރީމަ އެކަމުގެ ހެޔޮކަން އޭނައަށް ބޮޑު. ހަމައެގޮތަށް މިސާލަކަށް އަޅުގަނޑުމެން މި ޙައްޖުގެ އަޅުކަން ބަލާލާއިރުވެސް މީހަކު ގާޑިޔަކަށް ލާގެން ޙައްޖުގެ މަނާސިކުތައް އަދާ ކުރުމަށްވުރެ އޭނަ ފުރިހަމަ ޞިއްޙަތުގަ ހުރެ އޭނަ ހިނގާފަ އެކަން ކުރީމަ އެކަމުގެ މި މުހިއްމުކަން ބޮޑުވެގެން ދަނީ. ހަގީގަތަށް ބަލާއިރުގަ މި ޞިއްޙަތުގެ ވާހަކަ އަޅުގަނޑުމެން ދައްކާއިރުގަ އަޅުގަނޑުމެން އެބަޖެހޭ މީގެ ދެކޮޅަށް ވެސް ވާހަކަ ދައްކަން. އެއީ މި މިދެންނެވި ސަބަބަކީ މި އަޅުގަނޑުމެންނަށް މި ޞިއްޙަތަށް ގެއްލުން ލިބޭ ވަރަށް ގިނަ ކަންތައްތައް އަޅުގަނޑުމެންނަށް އެބަ ކުރެވޭ. އަޅުގަނޑުމެންނަށް އެނގިގެން ކަމުގަ ވެސް ނޭނގި ކަމުގަ ވެސް އަދި ގަސްތުގަ ކަމުގަ ވިޔަސް. މިސާލަކަށް ބަލަމާ ހިނގާ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިންސާނަށް ދެއްވާފައިވާ އެންމެ އަގުބޮޑު އެއް ނިޢުމަތަކީ ބުއްދީގެ ނިޢުމަތް. އެ ބުއްދި އަޅުގަނޑުމެންގެ ކިބައިން ފަސްވެގެންދާ އެކަށް ކަންތައްތަކެއް އަޅުގަނޑުމެންގެ ތެރެއިން ޒުވާނުން އެބަ ކުރޭ. މިސާލަކަށް ސިނގިރޭޓު ބުއިމާ، މި އަނެއް ޝީޝާ ބުއިމާ، ދެން މި ޒަމާނީ ވަސީލަތްތަކު ބޭނުންކޮށްގެން މި ހުންނަ މި ދުންއަރުވާ އެއްޗިތައް ބޭނުންކުރުމާ، އަދި ހަކަ މަސްތުވާތަކެތި ބޭނުންކުރުމާ، މިސާލަކަށް ދުފުމާ، މި އަނެއް މި ދުންފަތްލުމާ، މިކަހަލަ ކަންތައްތައް އަޅުގަނޑުމެން އެބަ ކުރަމު. ދެން އެ ކަންތައްތަކާ ބެހޭގޮތުން އަޅުގަނޑުމެން ވާހަކަ ދެއްކީމަ ނުވަތަ އެ ކަމާ ބެހޭ މީހުން ބުނާ، މީހުން ވާހަކަ ދެއްކީމަ ވިދާޅުވަނީ ބުނާ މީހެކޭ ސިނގިރޭޓު ބޯ މީހެކޭ ނުވަތަ ދުފާ މީހެކޭ ނުވަތަ ދުންފަތްލާ މީހެކޭ. މިނަސް މީގެ މުހިއްމު ތަންކޮޅަކީ މީހަކު ރަނގަޅު ނަސޭހަތެއް ދީފިކަމުގަ ނަސޭހަތުގެ ބޭނުން ހިފަން ޖެހޭނެ. އެއީ އަޅުގަނޑުމެން އިސްލާމް ދީނުން އަންގަވަނީ. އަނެއްކާ ތިމާ އަމިއްލައަށް ތިމާ ހަލާކު ތެރެއިން އެއްލާ ނުލުމަށް ކީރިތި ޤުރުއާނުގެ ދެ އާޔަތެއް އޮންނާނެ. އެއް އާޔަތުގަ އޮންނަނީ ولا تلقوا بأيديكم إلى التهلكة. މާނައަކީ ތިޔަބައިމީހުން އަމިއްލަ ނަފްސު ހަލާކު ތެރެއިން އެއްލާ ނުލާށޭ. އަނެއް އާޔަތު ވަޙީ ކުރަނީ ولا تقتلوا أنفسكم، ތިޔަބައިމީހުން އަމިއްލަ ނަފްސު ޤަތުލު ނުކުރާށޭ. އެހެންވީމަ މި އެއްޗިއްސަށް ބަލާލާއިރު މި އެއްޗިއްސަކީ އަޅުގަނޑުމެންގެ މަޑުމަޑުން، މަޑުމަޑުން، މަޑުމަޑުން އަޅުގަނޑުމެންގެ ހަށިގަނޑުގެ ނާރުތަކުގެ ބާރު ދެރަކޮށްލާ، އަޅުގަނޑުމެންގެ ސިކުނޑީގެ ސެލްތައް މި ނައްތާލާ އެއްޗަކަށް ވާތީ އިސްލާމް ދީނުގެ މަސްތުވާތަކެތި ކަނޑައެޅިގެން ޙަރާމް ކުރައްވާ މިއޮންނަނީ. އެއީ އަޅުގަނޑުމެން ސިއްހަތަށްޓަކާ އަޅުގަނޑުމެން މިކަމަށް ހަމައަކަށް އަޅުގަނޑުމެން ސިއްހަތަށްޓަކާ އަޅުގަނޑުމެން ހަރަކާތްތެރިވާ ބަޔަކަށް ވާން އެބަޖެހޭ. މާނައަކީ މި އަނެއް ހިނގާ ބިގާވެ ކަސްރަތު ކުރުމާ މިކަންތައްތަކީ ހަގީގަތުގަ އިސްލާމް ދީން ބާރު އަޅާ ކަންތައްތައް، އިސްލާމް ދީން ގޮވާލާ ކަންތައްތައް. އިސްލާމް ދީން ބޭނުންވަނީ އިސްލާމް ދީނުގަ މުސްލިމުންނަކީ ހެލިފެލިވެ އުޅޭ، އަދި އެމީހުންނަކީ މި ވަރަށް ހަރަކާތްތެރި ނުވަތަ މި ޒަމާނު ބުނާކަމަށް ވަރަށް އެކްޓިވް ބައެއްގެ ގޮތުގަ އަޅުގަނޑުމެންނަށް ފެންނަން. އޭގެ ވަރަށް މިސާލެއް އަޅުގަނޑު ފެންނާނެ ޙައްޖުގެ އަޅުކަމަށް ބަލާލާއިރުގަ. އެހެންނޫންތޯ؟ ޙައްޖުގެ އަޅުކަމު ތެރެއިން އަޅުގަނޑުމެން ޞަފާ މަރުވާ ދެމެދުގަ ހިނގާއިރުގަ އަޅުގަނޑުމެން އެ ދޭތެރޭގަ ތަންކޮޅެއް ހީވާކޮށް އެބަ ހިނގާ. ހަމައެކަކީ ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ މި އެކަލޭފާނު މި ޞުލްޙު ޙުދައިބިއްޔާ ފަހުގަ ކުރެއްވި، މި އަނެއް ފަހުގަ އެކަލޭފާނު ކުރެއްވި މި ޙައްޖުގަ މި ޞަޙާބީންނަށް ވިދާޅުވި ތިޔަބައިމީހުންގެ މި ހަށިތަކުގެ މި ހުރި ޖޯރު މައްކާގެ މުޝްރިކުންނަށް ފެންނަ ގޮތަށް ތިޔަބައިމީހުން މި ގެފުޅު ވަށައިގެން ޠަވާފު ކުރުމާ، ޙައްޖުގެ އަޅުކަން މަނާސިކުތައް އަދާ ކުރުމަށް ގެންދާށޭ. އެހެންވީމަ މީން އަޅުގަނޑުމެންނަށް އެނގޭ އިސްލާމް ދީނުގަ ސިއްހަތަށް ބާރު އަޅާފަ މިންވަރު. ހަމައެކަށް އަޅުގަނޑު ބަލަންޖެހޭ ތަންކޮޅެއް މިދެންނެވި ގޮތަށް އަޅުގަނޑުމެން ގިނަ ފަހަރަށް ފާޑު ފާޑުގެ ބަލިތަކުގެ ތެރެއަށް ވެއްޓިގެން މިދަނީ އަޅުގަނޑުމެން ސިއްހަތަށް ސަމާލުކަން ދޭން ޖެހޭ މިންވަރަށް ސަމާލުކަން ނުދިނުމުގެ ސަބަބުން. އެހެންވީމަ މި އަޅުގަނޑުމެން ވަނީ އަމިއްލަ ނަފްސަށް ގެއްލުން ދިނުމެއް ނެތޭ، އަދި އެހެން މީހުންނަށް ގެއްލުން ކުރުމެއް ވެސް އަޅުގަނޑުމެންގެ ނެތޭ އިސްލާމް ދީނުގަ. މިހާރު އުފެދޭ އަނެއް ސުވާލަކީ، މިހާރު ސިއްހަތުގެ ބޭނުން ހެޔޮގޮތުގަ ހިފުމުގެ ވާހަކަތަކުގެ ތެރެއިން ޝޭޚް މޫސާ ތި ވިދާޅުވެ ދެއްވި، ސިއްހަތުގެ ބޭނުން ނަހަމަ ގޮތުގަ ހިފުމަކީ ކޮބައިތޯ މި ޝޭޚް އަޒްމަތް؟ އެކަމުން ލިބިދާނެ ގެއްލުމަކީ؟ އަދި އެއްޗެއް ނުވަތަ ކަމެއް ނަހަމަ ގޮތުގަ ބޭނުން ހިފުން މާނަ ކުރަން ޖެހޭނެ އެކަން އޮންނަ ގޮތް ނުވަތަ ކުރަން ޖެހޭ ގޮތް ނޫން ގޮތަކަށް އެކަން ކުރާ ކަމަށް ވަނީ ނަމަ ނަހަމަ ގޮތުގަ އެކަން ކުރަނީއޭ އަޅުގަނޑުމެން ވާހަކަ ދެއްކުން ބަހުރުވައިގެ މި ބޭނުން ކުރެވެނީ. އެހެންވީމަ ސިއްހަތުގެ ބޭނުން ނަހަމަ ގޮތުގަ ހިފުމުގެ މާނައަކަށް ވާނީ ސިއްހަތު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އޭނަ ދެއްވި ސިއްހަތު އަޅުގަނޑު ބޭނުން ކުރަން ޖެހޭ ގޮތް ބާއްވާފަ އޭގެ އިދިކޮޅަށް އެކަންތައް ކުރޭ ކަމުގަ ވަނީ ނަމަ. އަޅުގަނޑުމެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެއްވި ސިއްހަތް ދެންމެ މޫސާ ފާހަގަކުރެއްވި ފަދައިން އެ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް ދެއްވި ނިޢުމަތްތަކުގެ ތެރެއިން ހަމަ ވަރަށް ވަރަށް ބޮޑު ނިޢުމަތެއް. ދެން ނިޢުމަތަކީ ކިހާވަރެއްގެ ބޮޑު ނިޢުމަތެއްކަން، އެ ކިހާވަރެއްގެ އެއްޗެއްކަން، އޭގެ އަގަކީ ކޮބައިކަން އިންސާނުންގެ ތެރެއިން ގިނަ މީހުންނަށް ވަޒަން މި ކުރެވެނީ އެ ނިޢުމަތެއް ގެއްލި ދިޔުމުން. އެ ނިޢުމަތުގެ ތެރޭގަ އުޅޭ ހިނދު އެ ނިޢުމަތަކީ ކިހާވަރެއްގެ މުހިއްމު އެއްޗެއްކަން، ކިހާވަރެއްގެ އަގުބޮޑު އެއްޗެއްކަން، އެ ނެތުމުން އެކަމުގެ ގެއްލުން އިޙްސާސް ކުރާނީ ކިހާ މިންވަރަކަށް އެ ގިނަ މީހުންނަށް އިޙްސާސް ކުރެވޭ އެއްޗެއް ނޫން. އެގޮތުން އަޅުގަނޑުމެން ފުރިހަމަ ސިއްހަތެއްގަ ތިބޭ އިރުގަ އަޅުގަނޑުމެންނަކަށް އިޙްސާސް ނުކުރެވޭ ކިހާވަރެއްގެ އަގުހުރި އަގުބޮޑު ނިޢުމަތެއްކަން ﷲ އަޅުގަނޑުމެންނަށް ދެއްވާފަ މިވަނީ ހިލޭ. ހިލޭ. އަޅުގަނޑުމެން ދެން އެ ދެންނެވުމަކާ ނުލާ، އަޅުގަނޑުމެން އެ ހޯދި ކުރި މަސައްކަތަކާ ނުލާ ﷲ ދެއްވާފަ މި ނިޢުމަތް. ނަމަވެސް އެ ނިޢުމަތަކީ ކިހާވަރެއްގެ ނިޢުމަތެއްކަން އިޙްސާސް ކުރެވޭނެ ހޮސްޕިޓަލްތަކުގަ އެޑްމިޓް ކުރެވޭ އެކި އެކި ބަލިތަކަށް ފަރުވާ ކުރާ ދާ މީހުންނަށް. އެމީހުންނާ ވާހަކަ ދައްކާލުމުން އަޅުގަނޑުމެންނަށް ކޮންމެސް ވަރަކަށް އިޙްސާސް ކުރެވޭނެ މީ ކިހާވަރެއްގެ ބޮޑު ނިޢުމަތެއް. އަޅުގަނޑުމެންނަށް ވަރަށް ބޮޑަށް އެ ބަލިވެފައިވާ މީހެއް އިޙްސާސް ކުރެވޭ. ނަމަވެސް އެފަދަ މީހުންނާ ބައްދަލުވެ ވާހަކަ ދައްކާ ހެލި އެހެން އުޅުމުން އަޅުގަނޑުމެންނަށް ކޮންމެސް ވަރަކަށް އިޙްސާސް ކުރެވޭނެ. ދެން ހަމަ އެހެންމެ އަޅުގަނޑުމެން އިސްލާމް ދީނުގަ އޮތްވެސް ކަމެއް ބަލި މީހުންނަށް ޒިޔާރަތް ކުރުން. އޭގެ އަޅުގަނޑުމެންނަށްވެސް އަދި މީހާއަށްވެސް އޭގެން ފައިދާތަކެއް ލިބޭ ކަމެއް. ދެން މި ނިޢުމަތުގެ ބޮޑުކަމުގެ ވާހަކަ ދައްކާ ހިނދުގަ ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ބަސްފުޅެއް މިތާ ޒިކުރު ކޮށްލާފަ ދިޔުން ހަމަ މުހިއްމު. من أصبح منكم معافى في جسده. ތިޔަބައިމީހުން ތެރެއިން މީހަކު ހެނދުނު ކުރާއިރު އޭނަ ފުރިހަމަ ސިއްހަތެއްގަ ވެއްޖެ ކަމުގަ ވަނީނަމަ، آمنا في سربه. އަދި އޭނަ ގޯތީގަ ނުވަތަ އުޅޭ ތަނުގަ އަމާންކަމާއެކުގަ އުޅޭ ކަމުގަ ވަނީނަމަ، عنده قوت يومه. އަދި އޭނަ އެދުވަހު ކާނެ ބޯނެ މިންވަރެއް އޭނަ ހުރި ކަމުގަ ވަނީނަމަ، فكأنما حيزت له الدنيا. އޭނަ މުޅި ދުނިޔެ މިލްކުވެފައިވާ ފަދައޭ. އެ މީހަކަށް މުޅި ދުނިޔެ މިލްކުވެފައިވާ ފަދައޭ ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވާނެ ހަމަ ގައިމުވެސް ވަރަށް ބޮޑެތި ނިޢުމަތްތަކެއް މީހަކަށް ލިބިގެން. އެ މިތާގަ މި އަންނަނީ ފުރިހަމަ ޞިއްޙަތެއްގަ އޭނަ ވުން، އޭނަ ދިރިއުޅޭ ތަނަކަށް އަމާންކަން ލިބިގެންވާ އަމަން އަމާން ތަނެއް ކަމުގަ ވުން، އަދި އޭނަ ކާނެ ބޯނެ އެއްޗެއް އޭނަ އަތުގަ ހުރުން. އެހެން އެގޮތުން މި ޙަދީޘްގަ މި ޒިކުރު ކުރެވޭ ކަމަކަށް މި އަންނަނީ ފުރިހަމަ ޞިއްޙަތެއްގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އޭނަ ދުރުހެލާ ބަހައްޓާފައިވާ ކަމުގަ ވަނީނަމަ އޭނަ މުޅި ދުނިޔެ މިލްކުވެގެން ދިޔައީ. އެހާވެސް ބޮޑު ނިޢުމަތެއް ހަގީގަތުގަ އަޅުގަނޑުމެންނަށް ﷲ ދެއްވާފަ ވަނީ. އެ މި ޞިއްޙަތު އަޅުގަނޑުމެންގެ މައްޗަށް ފަރުޟު ކުރެއްވި ފަރުޟުތައް އަދާކުރުމުގަ އަޅުގަނޑުމެން ހޭދަކުރަން އެބަޖެހޭ އަޅުގަނޑުމެން ދެއްވާފައިވާ ޞިއްޙަތު. ހަމައެހެންމެ އަޅުގަނޑުމެން އަދާކުރަންޖެހޭ އެހެނިހެން ވާޖިބުތައް، އަނބިދަރީންގެ ޚަރަދުތައް ބެލެހެއްޓުމަށްޓަކާ، ކާބޯތަކެތި ހޯދުމަށްޓަކާ މަސައްކަތް ކުރުން، އެވެސް އަޅުގަނޑުމެން އަދާކުރަންޖެހޭ ވާޖިބެއް ގޮތުގަ ވަނީ. ހަމައެހެންމެ ގާތްތިމާގެ މީހުންނަށް އެހީތެރިކަން ފޯރުކޮށްދީ ހެޔޮކޮށް ހިތުން، އެވެސް އަޅުގަނޑުމެން އަދާކުރަންޖެހޭ ވާޖިބެއް ގޮތުގަ މި އަންނަނީ. ހަމަ އަޅުގަނޑުމެންގެ ޞިއްޙަތަށް ދެން މިންވަރަކުން އެކަން ކުރަން އެބަޖެހޭ. ބަލިމީހުންނަށް ޒިޔާރަތް ކުރަން އެބަޖެހޭ، ގާތްތިމާގެ މީހުންނަށް ޒިޔާރަތް ކުރަން އެބަޖެހޭ، މީހުން ޙާލު އަހުވާލު ބަލާލަން އެބަޖެހޭ. ދެން ހަމައެހެން މިއަދު އަޅުގަނޑުމެންނަށް ﷲގެ ފަޟްލުވަންތަވެރިކަމުން ޙާލު އަހުވާލު ބެލުން ކުރިއަށްވުރެ މާ ފަސޭހަ. ދުރު ރަށްރަށުގަ ތިބޭ ގާތްތިމާގެ މީހުން ނުވަތަ ރާއްޖެއިން ބޭރުވެސް ތިބޭ ގާތްތިމާގެ މީހުންނާ ބައްދަލުކޮށްލާ ވާހަކަ ދައްކާލާ، އަދި ކުރިމަތީގަ ހަމަ ވީޑިއޯ ފެންނަ ގޮތަށް ވާހަކަ ދައްކާލުމަށް މިގޮތު ﷲ އަޅުގަނޑުމެންނަށް ފަސޭހަކޮށްދެއްވާފައިވާ ވަސީލަތްތަކެއް. ނަމަވެސް ހިތާމަޔަކީ މި ވަސީލަތްތައް ބޭނުންކޮށް ގޮސް އަޅުގަނޑުމެންނަށް މިކަންތައް ނުކޮށް އެހެން ކަންތަކަށް އަޅުގަނޑުމެން ވަގުތުތައް މި ހޭދަ ކޮށްލެވޭނެ. މި ހަގީގަތު އަޅުގަނޑުމެން އެކަންތަކާމެދު ހިތާމަކޮށް އަޅުގަނޑުމެން އަމަލުތައް އިޞްލާޙު ކުރަންޖެހޭ ކަންތައްތަކެއް. ހަމައެހެންމެ މި ދެން މުސް ފާހަގަކުރެއްވި ފަދައިން އަޅުގަނޑުމެންގެ ޞިއްޙަތަށް ގެއްލުން ވާފަދަ ކަންތައް ކުރުން އެވެސް އަޅުގަނޑުމެންނަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެއްވާފައިވާ ޞިއްޙަތު ބޭނުން ނަހަމަ ގޮތުގަ ހިފުމުގެ ތެރޭގަ ހިމެނިގެން ދާނެ. އަޅުގަނޑުމެން ދެއްވާފައިވާ ޒުވާންކަމުގެ ފޯރީގަ، ޒުވާންކަމުގެ ފައިދާ ލިބިގަތުމުގެ ނަމުގަ އަޅުގަނޑުމެން އެކި އެކި ޕާޓީ ޑްރަގްސް ނުވަތަ އެކި ކަހަލަ މިފަދަ ދުންއަރުވާ އެއްޗިތައް ނުވަތަ މިފަދަ އެއްޗިހި ބޭނުން ކުރާ ކަމުގަ ވަނީނަމަ އެވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެން ދެއްވި ޞިއްޙަތު ނަހަމަ ގޮތުގަ ބޭނުން ހިފިގެން މިދަނީ. ހަމައެހެންމެ މުޖްތަމަޢަށް ތިމާގެ އަމިއްލަ ނަފްސަށް، ޢާއިލާއަށް، މުޖްތަމަޢަށް ފައިދާ ހުރި ގޮތެއްގަ އެ ވަގުތު ބޭނުން ނުކޮށް، އެހެން ކަމެއްގަ ވަގުތު ބޭނުން ކުރާ ކަމުގަ ވަނީނަމަވެސް، އެވެސް އޭނައަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެއްވާފައިވާ ވަގުތު ނަހަމަ ގޮތެއްގަ ބޭނުން ހިފިގެން އެދަނީ. ދެން މިގޮތަށް ބަލާ ކަމުގަ ވަނީނަމަ، މިއަދުގެ އެންމެ ގިނަ ބައެއްގެ އެންމެ ގިނަ ވަގުތު ނަހަމަ ގޮތެއްގަ ހޭދަކުރެވެނީ އަޅުގަނޑުމެންނަށް މި ލިބިފައިވާ ވަރަށް ގިނަގުނަ ފަސޭހަތަކެއް އޭގެން ލިބިގެންދާ މި ސޯޝަލް މީޑިއާގެ ވަސީލަތްތައް އަޅުގަނޑުމެންނަށް ބޭކާރު މި ކޮށްލެވެނީ. ހަމަ ހަގީގަތުގަސް އަޅުގަނޑުމެންނަށް ﷲ ދެއްވާފަ އަގުބޮޑު މި ވަގުތުގެ ވަރަށް ބޮޑު މިންވަރެއް އަޅުގަނޑުމެންނަށް ބޭކާރު ކޮށްލެވިގެން މިދަނީ މި ސޯޝަލް މީޑިއާގަ. އޭނަ ބުންޏޭ، މީނަ ބުންޏޭ، އެ ފޮޓޯ ބަލާ، މި ފޮޓޯ ބަލާފަ. ފައިދާ ހުރި އެއްޗެއް ބެލިދާނެ ނަމަވެސް، އެއެއް ނޫން ގިނަ މީހުންނަށް މިކަމެއް ކުރެވޭނީ އޭގެން ފައިދާއެއް ލިބިގަތުމުގެ ބޭނުމުގަ، މަންފާއެއް ހޯދުމުގެ ބޭނުމުގަ، ނުވަތަ ބަޔަކަށް މަންފާއެއް ކޮށްދިނުމުގެ ބޭނުމުގައެއް ނޫން. ތަފާތު ކަންތަކުގަ ވަގުތު ބޭކާރު ކުރުމުގެ ތެރޭގަ ހިމެނިގެން މިދަނީ. އެހެން މިވެސް ހަމަ ޞިއްޙަތު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް ދެއްވި ޞިއްޙަތު ނަހަމަ ގޮތުގަ ބޭނުން ކުރުމުގެ ތެރޭގަ ހިމެނިގެން ދާނެ ކަންތައްތައް މި ހައްތާވެސް. މި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޙަރާމް ކުރައްވާފައިވާ ކަންތައްތަކާ ޞިއްޙަތާ އެއްވެސް ކަހަލަ ގުޅުމެއް ވޭތޯ ޝޭޚް މޫސާ؟ އާދެ، މި ޙަޤީޤަތުގަ މި އަޅުގަނޑުމެން ވިސްނަން ޖެހޭ ތަންކޮޅަކީ، މި އިސްލާމް ދީނުގަ މި ކަމެއް އަޅުގަނޑުމެންނަށް ޙަރާމް މި ކުރައްވަނީ، އެކަމަކުން އަޅުގަނޑުމެންނަށް ވަރަށް ބޮޑެތި ގެއްލުންތައް ހުރީމައޭ. އެހެންވީމަ އަޅުގަނޑުމެން އެ މި ދީނުގަ ކަނޑައަޅުއްވާ ބޮޑެތި ޙައްދުތަކަށް ބަލާލި ކަމުގަ ވިޔަސް އެ ޙައްދުތަކަކީ ކަނޑައެޅިގެން ނަހީ ކުރައްވާފަ ހުރި ކަމަކަށް އަރައިގަތީމަ އޭނައަށް ދޭން ކަނޑައަޅުއްވާފަ ހުރި އަދަބުތަކެއް ގޮތުގަ އަޅުގަނޑުމެންނަށް ފާހަގަ މި ކުރެވެނީ. މިސާލަކަށް ބަލަމާ ހިނގާ، މި ވައްކަން ކުރާ މީހާ އަތް ކެނޑުމަށާ، ޒިނޭ ކުރާ މީހާ ރަޖަމް ކުރުމަށާ، މި މީހުން މަރާ މީހާގެ މި މައްޗަށް މި މަރުގެ ޙުކުމް ތަންފީޒު ކުރުމާ، މި ކަންތައްތަކަކީ ހަގީގަތަށް ބަލާއިރު ދީނުގަ ވަރަށް ބޮޑު މި އެ ކަންތައްތަކެއް ނުކުރާށޭ، މި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވާފަ ބާވާލާފަ ހުރި އާޔަތްތަކެއް އަޅުގަނޑުމެންނަށް އެބަހުރި ފެންނަން. މި މާނައަކީ މި އެއްގޮތަކަށްވެސް ކާރި ނުވާށޭ. ކަނޑައެޅިގެން އެއްގޮތަކަށްވެސް ކާރި ނުވާށޭ ވަޙީ ކުރައްވާފަ ހުރި ކަންތައްތަކެއް. އެހެންވީމަ ހަގީގަތަށް ބަލާއިރު މި އަޅުގަނޑު ވަރަށް ބޮޑަށް ވިސްނަން ޖެހޭ ކަމެއް ކަންނޭނގެ. އެއީ އަޅުގަނޑުމެންނަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކަމެއް މި ކުރިން އަޅުގަނޑު އިޝާރާތް ކޮށްދިން މިސާލަކަށް ބަލަމާ ހިނގާ، މިއޮތީ ރާ ނުބޯށޭ. އެ މާނައަކީ ރާ ބުއީމަ ކިހިނެއް ނުވަތަ މަސްތުވާތަކެތި ބޭނުން ކުރީމަ ކިހިނެއްތޯ ވާނީ. އެކަމަކު ސަބަބުން އަޅުގަނޑުމެންގެ މި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެއްވާފައިވާ އެންމެ އަގުބޮޑު އެއް ނިޢުމަތްކަމުގައިވާ މި ޞިއްޙަތުގެ ނިޢުމަތަށް ގެއްލުން އެބަ ލިބޭ. އެއީ މި ޒަމާނުގެ ދިރާސާތަކުން ދައްކާ ގޮތުގަ މީހާ މަސްތުވާތަކެތި ބޭނުންކުރާ ވަރަކަށް އޭނަގެ ސިކުނޑީގެ ސެލްތައް މަރުވަމުން އެބަދޭ. ހަށިގަނޑުގެ މީހާގެ މި އަނެއް ނާރުތައް މި ބެދެމުން އެބަދޭ. އަދި އޭގެ އިތުރުން މީހާގެ ސިފަ މަޑުމަޑުން، މަޑުމަޑުން ބަލިކަށިވަމުން، ބަލިކަށިވަމުން، ބަލިކަށިވަމުން ގޮސް ހަމަ މީހާއަކީ އެކަލަ ދަންނަވާހެން ކަށިގަނޑަކަށް ބަދަލުވެގެން އެބަދޭ. އެ މަސްތުވާތަކެތި ބޭނުންކުރާތާ ގާތްގަނޑަކަށް އަހަރެއް 2 އަހަރެއްހާ ދުވަހު ތެރޭގަ. އެހެންވީމަ މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިންސާނަކީ އެންމެ ފުރިހަމަ ސޫރާގަ ހައްދަވާފައިވާ މަޚްލޫޤެއް. އެކަލާނގެ ވަޙީ ކުރައްވާނީ وصوركم فأحسن صوركم. ورزقكم من الطيبات. އެހެންނޫންތޯ؟ ތިމަން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިންސާނާ ޚަލްޤުކުރެއްވީމަ އަދި އިންސާނާ އެންމެ ފުރިހަމަ ސޫރަގަ ހެއްދެވީމަ އަދި އިންސާނާއަށްޓަކާ ޙަލާލު ރަނގަޅު ތަކެތި އޭނައަށްޓަކާ ރިޒުޤު ކޮށްދެއްވީމޭ. އެހެންވީމަ އަޅުގަނޑުމެން ދެން ބަލަމާ ހިނގާ މިސާލަކަށް ޒިނޭއަށް ބަލާލި ކަމުގަ ޒިނޭއަކީ ވެސް ކަނޑައެޅިގެން ދީނުގަ ޙަރާމް ކުރައްވާފަ ހުރި އެއްޗެއް. މި އަދި ކަނޑައެޅި ބޮޑު ޙުކުމެއް އައިސް އޮތް ކަމެއް. ކީއްވެގެންތޯ ޒިނޭ ކުރުން ދީނުގަ ނަހީ ކުރައްވާ މި އޮންނަނީ؟ އެއީ އެކަމު ސަބަބުން މީހާގެ ދަރިފަސްކޮޅު އޮޅިގެން ދިޔުމާ، އަދި އެކަމު ސަބަބުން ވާރުތަ ނުވާން ޖެހޭ ބަޔަކަށް މުދާތަކެއް ވާރުތަވެގެން ދިޔުމާ، ތިމާ ކައިވެނި ޙަރާމް ބަޔަކާ ކައިވެނި ކުރެވިގެން ދިޔުމުގެ ފުރުޞަތު ތަނަވަސްވެގެން ދިޔުމާ، މިކަހަލަ ކަންތައްތައް ސަބަބުން އަޅުގަނޑުމެންނަށް ދީނުގަ މިކަހަލަ ޙުކުމް މާނަޔަކީ މި އަރާގަންނަ ނުޖެހޭ ކަމަކަށް އަރާގެންފި ކަމުގަ ވާނަމަ އަންނަން ޖެހޭ ޙުކުމްތަކެއް އައިސް މި އޮންނަނީ. ޝޭޚް އަޒްމަތް، މި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޙަރާމް ކުރެއްވި ކަމަކަށް އަރާގަތުމުން އެކަމުން ޞިއްޙަތަށް ލިބިދާނެ ގެއްލުމަކީ ކޮބާތޯ؟ އެކަމާ ގުޅުމެއް އެބަ ހުރިތޯ؟ އަދި ރަނގަޅު ސުވާލެއް. މިއަދުގެ މުޖްތަމަޢުތަކުގަ ޚާއްޞަކޮށް މިނިވަންކަމަށް ގޮވާލެވޭ މުޖްތަމަޢުތަކުގަ، އިލާހެއް ވޮޑިގެން ވާކަން ގަބޫލު ނުކުރުމުގެ ފަލްސަފާގެ މަތީގަ ޤާނޫނުތަކާ ދިރިއުޅުމުގެ އާދަކާދަތައް ބިނާވެގެން ގޮސް ވަނީ. އަދި އެކަންތައްތައް އެހެން މުޖްތަމަޢުތަކުގަސް ފެތުރުމަށް ބާރުއެޅެމުން މިދަނީ. އެގޮތުން ހަމަ އަޅުގަނޑުމެންގެ މުޖްތަމަޢުގަސް އެފަދަ ކަންތައް އެގޮތުގަ އޮންނަން ޖެހޭނެ ކަމަށް ވަކާލާތު ކުރެވި، އެކަންތައްތަކަށް ހަމަ އެކި އެކި ދިމަދިމާލުން އެކި އެކި ޕްރެޝަރތައް އަންނަމުން މިދަނީ. އަދި ދުނިޔޭގެ އިސްލާމުންނަށް އަބަދުވެސް އަންނާނެ އެކި އެކި ޕްރެޝަރތައް އެމީހުން އިސްލާމް ދީނަށް ތަބާވާ ހިނދެއްގަ. އެއީކީ ވަކި މިއަދަކު އޮތް ކަމެއް ނޫން. ދުނިޔެ ފެށުނީއްސުރެން އޮތް ހަނގުރާމައެއް، ދުނިޔެ ނިމެންދެކަން އޮންނާނެ ހަނގުރާމައެއް. އެއީ އަޅުގަނޑުމެން ގަބޫލު ކުރަންޖެހޭ ހަގީގަތެއް. ދެން މިއަދުގެ މުޖްތަމަޢުތަކަށް ބަލާލާއިރުގަ މި ޞިއްޙަތަށް ފަރުވާތެރިވުމުގެ ގޮތުން ނުވަތަ ޞިއްޙަތު ކުރިއެރުމުގެ ގޮތުން ތަފާތު ގިނަ ކަންތައްތައް ކުރެވި، ތަފާތު އެކި އެކި ބައިތަކަށް ބޭސް ފަރުވާ ހޯދި، ވަރަށް ގިނަ ކަންތައްތަކެއް ކުރިއަރައިގެން ގޮސްފަވާތަން ވެސް ފެނޭ. ހަމައެއާއެކުގަ ބައެއް މުޖްތަމަޢުތަކުގަ، ޚާއްޞަކޮށް އިސްލާމީ މުޖްތަމަޢުތަކުގަ ނެތް ބައެއް ކަހަލަ ބަލި، މި ބުނާ ފަދަ މިނިވަން މުޖްތަމަޢުތަކުގަ އެފަދަ ބައިތައް ހުންނަ މިންވަރު އިތުރު، ފެތުރޭ މިންވަރު އިތުރު ވެސް އަޅުގަނޑުމެންނަށް ދިރާސާތަކުން ފެންނަން އޮތް ހަގީގަތްތަކެއް. ހަމައެހެންމެ އެފަދަ މުޖްތަމަޢުތަކުގަ އޮތް އެއްކަމެއް މި އެއްޖިންސުން ކައިވެނި ކުރުމުގެ އާދަކާދަތައް. އެއީ މިހާރު ގިނަ ގައުމުތަކެއްގަ ގާނޫނީ ގޮތުން ހުއްދަ ކުރެވިފައިވާ ކަންތައްތައް. އަދި ގާނޫނީ ގޮތުން މަނާ ކުރެވިފައިވާ ގައުމުތަކުގަ އެއީ ކުރަނީ އިންސާނިއްޔަތަށް ކުރާ ގޯނާއެއް ގޮތުގަ ނުވަތަ އިންސާނީ ކަރާމާތަށް އިޙްތިރާމް ނުކުރާ ކަމުގަ ލަގަވާ މިފަދަ އެކި އެކި ތުހުމަތުތައް ވެސް ކުރެވިގެން މިދަނީ. ދެން މި ކަންތައްތައް ބަލާއިރު ފެންނަން އޮތް ހަގީގަތްތަކަކީ، ދިރާސާތަކުން ދައްކާ ހަގީގަތްތަކަކީ، އަދި އެފަދަ ގައުމުތަކުގަ ހުރި ދިރާސާތަކުން ދައްކާ ހަގީގަތްތަކަކީ، އެފަދަ ގޮތަކަށް އުޅޭ މީސްމީހުންގެ ތެރޭގަ އާދަޔާ ޚިލާފް އެކި އެކި ބަލިތައް ފެތުރޭ މިންވަރު އިތުރުކަން. އެއްޖިންސުން ކައިވެނިކޮށް އުޅޭ މީހުންގެ ތެރޭގަ ފެތުރޭ އެކި އެކި ޖިންސީ ބަލިތައް ގިނަކަން، އެފަދަ ބަލިތައް އިސްލާމީ މުޖްތަމަޢުތަކުގަ މަދުކަން ނުވަތަ ބައެއް މުޖްތަމަޢުތަކުގަ ނުވެސް ނެތްކަން. މީ ފެންނަން އޮތް ހަގީގަތްތަކެއް. ނަމަވެސް މިއަކީ އަޅުގަނޑުމެންނަށް ނޫސް މީޑިއާގެ ފަލަ ސުރުޚީތަކުގަ ފެންނާނެ ވާހަކަތަކެއް ނޫން މިއަކީ. ނޫސް މީޑިއާ ފަލަ ސުރުޚީތަކަށް އަރާނީ އިސްލާމުންނާ ގުޅުވައިގެން ކިރިޔާވެސް ގޯސް ކަމެއް ކަމުގަ ވަނީނަމަ އެ ވަރަށް ބޮޑު ސުރުޚީއެއް ގޮތުގަ ފެނިގެންދާނެ. މިފަދަ ޖިންސީ ގޮތުން ފެތުރޭ ބަލިތައް އިސްލާމީ މުޖްތަމަޢުތަކުގަ މަދޭ، އެމީހުންގެ ކިބާގަ މިކަންތައްތައް މަދީ، އެމީހުން އިސްލާމް ދީނަށް ތަބާވާތީއޭ، މި ސުރުޚީތަކެއް އަޅުގަނޑުމެންނަކަށް ނުފެންނާނެ. އަޅުގަނޑުމެންގެ ޒުވާނުންނަށްވެސް އަޑު އިވޭ ވާހަކަތަކެއް ނޫން މީ. ދެން މީ އަޅުގަނޑުމެންގެ ޒިންމާ، އަޅުގަނޑުމެން އެ ޒުވާނުން އަޑު އިއްވައިދޭން ޖެހޭ ވާހަކަތަކެއް، އެ ކުދިންގެ ސިކުނޑީގަ ބިންވަޅު ނަގައިދޭން ޖެހޭ ކަންތަކެއް. އޭރުން އެ ކުދިންނަށް ވިސްނޭނީ އެހެނިހެން މީސްތަކުން އެ ދައްކާ ވާހަކަތަކެއް އެއީ އޭގަ މިނިވަންކަމެއް، ހިތްހަމަޖެހުމެއް އެއްކަމުގައިވެސް، އެކަމުގެ ސަބަބުން މި ނުރައްކާތެރި މަގާ ހަމަޔަށް ފޯރުކޮށްދޭނެ ކަންތައްތަކޭ މީ. އެހެން އެގޮތަށްވުރެ މާ ރަނގަޅަށް އަޅުގަނޑުމެން ތަބާވެގެން މިތިބީ އިސްލާމް ދީނަށް އުޅުމުން. އޭރު އަޅުގަނޑުމެން ސިއްހަތުވެސް ރައްކާތެރި ކުރެވޭ، އެފަދަ ބަލިތަކުން ވެސް ރައްކާތެރިވޭ، އެފަދަ ބަލިތަކުން ރައްކާތެރިވުމަށްޓަކާ އަނެއްކާ އިތުރު ވެކްސިންތަކާ އިތުރު ފަރުވާތައް ކުރާކަށް ނުޖެހޭ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ދީނަށް ތަބާވުމުން މި ހުރިހާ ކަންތަކެއް ވެސް އެބަ އަޅުގަނޑުމެންނަށް ހާސިލުވޭ. ޝުކުރިއްޔާ. މިހާރު އަޅުގަނޑުމެން ވާހަކަ ދައްކަމުން މިދާ ފަސް ކަމެއް ނެތި ދިޔުމުގެ ކުރިން ފަސް ކަމެއް ލިބިގަންނާށޭ. މި މައުޟޫގެ ދަށުން އަޅުގަނޑުމެން މިހާރު މި ވާހަކަ ދެއްކީ ޒުވާންކަމުގެ ބޭނުން ހެޔޮ ގޮތުގަ ހިފުމާ، ސިއްހަތުގެ ބޭނުން ހެޔޮ ގޮތުގަ ހިފުމާ ބެހޭ ގޮތުން. ދެން މިހާރު އޮތް ސުވާލަކީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް ނިޢުމަތްތައް އެބަ ދެއްވާ، ތަނަވަސްކަން އެބަ ދެއްވާ. އެހެންވީމާ، އެ ޙާލަތުގަ އެ ނިޢުމަތްތަކުގެ ބޭނުން، އެ ތަނަވަސްކަމުގެ ބޭނުން ހެޔޮ ގޮތުގަ އަޅުގަނޑުމެން ހިފާނީ ކޮން ގޮތަކަށްތޯ، ޝޭޚް މޫސާ؟ އަދި މި ލިބިފައިވާ ތަނަވަސްކަމުގެ ބޭނުން ހެޔޮ ގޮތުގަ ހިފުމުގެ މާނަޔަކީ، އެ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަންގަވާފައިވާ ގޮތަށް އެ މުދަލުގެ ބޭނުން ހެޔޮ ގޮތުގަ ކުރުން. އޭގެ މާނަޔަކީ، ތިމާޔަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ތަނަވަސްކަމެއް ދެއްވީމަ، އެ ތަނަވަސްކަމުގަ މި ބޭނުން އެހެން މީހުންނަށް ފޯރުކޮށްދިނުން. މިސާލަކަށް މުދާވެރިޔަކަމުގަ އަންނަ މުދަލުގަ އެހެން މީހުންގެ ހައްގުތަކެއް ވާކަން ދަނީ ހައްގުތައް ފުރިހަމަ އަދާކޮށްލަ ދިނުން. އެއީ މި އަޅުގަނޑުމެން މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ވަޖުފުޅު އަދާގެން އަޅުގަނޑުމެން އެކަލާނގެ އަޅަކަށް އެއްޗެއް ހޭދަކޮށްފިކަމުގަ އޭގެ ދެގުނަ އަޅުގަނޑުމެން ލިބޭނެކަމަށް ވަނީ ކީރިތި ޤުރުއާނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަޔާންކޮށްދެއްވާފައި ގޮތުން. ކީރިތި ޤުރުއާނުގެ އާޔަތެއްގަ ވަނީ، "وما أنفقتم من شيء فهو يخلفه وهو خير الرازقين." މާނައަކީ ތިޔަބައިމީހުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ވަޖުފުޅު އަދާގެން އެއްޗެއް ހޭދަކޮށްފިކަމުގަ އަންނަ އެކަމުގެ ބަދަލު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ތިޔަބައިމީހުންނަށް ދެއްވާނެ. އެހެންމާ މި އަޅުގަނޑުމެން އަތުގަ ފައިސާ ހުރިއިރުގަ، މުދާ ހުރިއިރުގަ، އަދި އެނޫންވެސް މީހުންނަށް އެއްޗެހި ފޯރުކޮށްދެވޭނެ ތަނަވަސްކަން ހުރިއިރުގަ އެއްޗެހި ފޯރުކޮށްދިނުން އެއީ އެންމެ މުހިއްމު ކަމަކީ. ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ ޙަދީޘެއްގަ އޮންނާނެ، އެކަލޭފާނު ބިލާލުގެފާނު ވިދާޅުވެފަ އޮންނާނެ، "يا بلال أنفق." މާނައަކީ ބިލާލޭ ކަލޭފާނު ހޭދަކުރައްވާށޭ، އަދި މި އަނެއް ކަލޭފާނު ތި ހޭދަކުރުމުގެ ސަބަބުން އެ މަދުވެގެން ދާނެ ކަމަށް އެ ހީފުޅު ނުކުރައްވާށޭ. ހަމަ އެގޮތަށް މި އަބޫޒައްރުލް ޣިފާރީ ވިދާޅުވެފަ އޮންނާނެ މި އެކަލޭފާނަށް ރަސޫލާ މި އަނެއް އެއްޗެއް ކައްކަވާ ކަމުގަ ވާނަމަ އޭގެ ދިޔަ އިތުރު ކުރައްވާފަ އަވަށްޓެރިން ފޯރުކޮށްދިނުމަށް. އެއީ ހަގީގަތަށް ބަލާއިރު އަޅުގަނޑުމެން ކައިބޮއެގެން އަޅުގަނޑުމެން އުނު ފޭރާން ލާގެން ތިބޭއިރު އަޅުގަނޑުމެންގެ އަވަށްޓެރިޔާ މި ނުކައި ނުބޮއެ އޭނަ މި އޮރިޔާން ހާލުގަ ހުރުމުގެ ސަބަބުން ހުންނަ ކަމުގަ އަޅުގަނޑުމެން އެކަމުގެ ފާފަ ލިބޭނެ. އެއީ މި އަޅުގަނޑު މިހެން މި އިޝާރާ ކުރި ސަބަބަކީ ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ ޙަދީޘަށް ބަލާއިރު މި އޮންނަނީ، "ما زال جبريل يوصيني بالجار حتى ظننت أنه سيورثه." މާނައަކީ މި އަވަށްޓެރިޔާއަށް ހެޔޮކޮށް ހިތުމަށް، އޭނަޔަށް ހެޔޮ ފޯރުކޮށްދިނުމަށް ވަޞިއްޔަތްކުރުމަތީ ކީރިތި ރަސޫލާ ޖިބްރީލްފާނު ދެމިހުންނެވިއޭ ތިމަން ކަލޭފާނު، އެ އަވަށްޓެރިޔާއަކީ ތިމަން ކަލޭފާނު ވާރުތަވެރިންގެ ތެރެއިން ހިމެނިގެންދާނެ މީހެއްކަމުގަ. އެހެންމާ ހަމަ އެއާއެކު އަޅުގަނޑުމެން ކީރިތި ރަސޫލާގެ އިރުޝާދަށް ބަލާލާއިރު، މިސާލަކަށް އަޅުގަނޑުމެން މިހާރު މިޒަމާނު މިވަނީ ބޮޑެތި އިމާރާތްތަކުގަ. މިހާރު އަޅުގަނޑުމެން އުޅޭ ފްލެޓުގެ ކުރިމަތީގަ ފްލެޓެއް ހުރެދާނެ، އެތޭގެ ތިބޭ ކުޑަކުދިން ވެސް. އެހެންކަމުގަ ވާނަމަ، އެ ގޭ ތިބޭ ކުޑަކުދިން އެއްޗެއް ދޭން ބޭނުން ނޫން ކަމުގަ ވާނަމަ، އެ އެއްޗިހި އަޅުގަނޑުމެން ދަރިންނަށް ގެންދާ އެއްޗެއް ފޮރުވައިގެން ގެންދިއުމަކީ މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ވަނީ އަޅުގަނޑުމެން ބަޔާންކޮށްދެއްވާ. އެހެންމާ ތަނަވަސްކަމަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ އިންސާނުންނަށް ދެއްވަނީ އެމީހުން އިމްތިޙާނު ކުރެއްވުމަށްޓަކާ. މި އިމްތިޙާނު ކުރައްވަނީ އެ މީހާޔަށް އެ ނިޢުމަތް ދެއްވީމަ، އެ ނިޢުމަތާ މެދު އޭނަ ޝުކުރުވަނީ ކިހާވަރަކަށްތޯ، އަދި އެ ނިޢުމަތް ގެންދެވީމަ އެކަމާ އޭނަ ހިތާމަކޮށް ރޮއި ހަދަނީ ކިހާވަރަކަށްތޯ ބެއްލެވުމަށްޓަކާ. އޭގެ ވަރަށް މިސާލެއް އަޅުގަނޑުމެން ފެންނާނެ ޤާރޫނުގެ ވާހަކަ އަޅުގަނޑުމެން ބަލާލި ކަމުގަ ވީނަމަވެސް. އެހެންމާ އަޅުގަނޑުމެންނަށް މިސާލަކަށް ބަލަމާ މި ހާލަތުގަ އަޅުގަނޑުމެން އެންމެން ވެސް މިތިބީ އަނެއް އިޤްތިޞާދީ ގޮތުން ވަރަށް ނިކަމެތި ހާލެއްގަ. މިސާލަކަށް މާލޭގަ ތިބި މި ވަރަށް ގިނަ މި އަތޮޅުތަކުގެ ބޭފުޅުން މި ދިރިއުޅުމުގެ ހާލަތުގަ މާނައަކީ އޭތި އެކޮމޮޑޭޓް ނުކުރެވޭތީވެ އަމިއްލަ ރަށަށް ބަދަލުވެފައިވާ ހާލަތުގަ އަޅުގަނޑުމެންގެ ތެރޭ މުއްސަނދީން ހަމަ އަޅުގަނޑުމެން ކީއްތޯ ވާނީ އެ މީހުންނަށް ލިބިފައިވާ ތަނަވަސްކަމުގެ ބޭނުން ފަގީރުންނަށް ފޯރުކޮށްދިނިއްޔޭ. މިސާލަކަށް ބޮޑެތި ގޯތިތައް ގަތުމުގެ ބަދަލުގަ އެ އެއްޗެހިން މި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މަގުގަ ހޭދަކުރިޔަ ކިހިނެއްތޯ ވާނީ؟ އެހެންމާ ކުރިން އަޅުގަނޑު މި އިޝާރާތް ކުރި އެ ހޭދަކުރާ ކަމުގަ ވާނަމަ އޭގެ ބަދަލު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މީހާ ދެއްވާނެ. އެހެންމާ މިދެންނެވި ގޮތަށް މިސާލަކަށް އަޅުގަނޑުމެންގެ ރާއްޖޭގަ ތިބި މާލޭގަ މި އުޅޭ އިމާރާތުގެ ކުލި ނުދެއްކޭ މީހުން، ދަރިންނަށް ފޮތްފަންސުރު ނުގަނެދެވޭ މީހުން، މި ދެން ވެސް ބޭނުންވާނެ ޟަރޫރީ ބޭނުންތައް ފުއްދާ ނުދެވި ތިއްބާ އެ މީހުންނަށް އެ މިސާލަކަށް އެނގެން ކަމުގަ ވެސް ނެތީމާ އެ ކަންތައްތައް މި އެހެން މީހުންނަށް އެނގެން ބޭނުން ނޫން ކަމުގަ ވާނަމަ ސިއްރުން ވެސް އަޅުގަނޑުމެންނަށް އެ މީހުންނަށް ދެވިދާނެ އެ ތިމާގެ ކާކުކަން އެނގެން ބޭނުން ނޫން ކަމުގަ ވާނަމަ. އެއީ އަޅުގަނޑުމެންނަށް އަބަދުވެސް މަލާއިކަތުން އެބަ ދުޢާ ކުރައްވާ އަޅުގަނޑުމެންނަކީ ހޭދަކުރާ މީހެއްކަމުގަ ވާނަމަ އިތުރަށް ދެއްވުމަށްޓަކާ ދެއްވުން އެދިގެން އަދި އަޅުގަނޑުމެންނަކީ ﷲ މަގުގަ ހޭދަ ނުކުރާ ބައެއްކަމުގަ ވާނަމަ އެ އަޅުގަނޑުމެންގެ އެ ކިބައިން އެ ނިޢުމަތް ނިގުޅާގެންނެވުމަށް އެ ބޭކަލުން އެބަ ދުޢާ ކުރައްވާ. އެހެންމާ ހަގީގަތުގަ ލިބިފައިވާ ތަނަވަސްކަމުގެ ބޭނުން ހިފުމަކީ އެ ބޭނުން ޖެހިފައިވާ މީހާއަށް އެ އެއްޗެއް ފޯރުކޮށްދިނުން، ތިމާ އޭނަގެ ކިބައިން ބަދަލަކަށް އެދުމެއް ނެތި. މީ އެންމެ މުހިއްމު ތަންކޮޅެއް އިނގޭތޯ. ބަދަލަކަށް އެދުމެއް ނެތި މީހުންނަށް ފޯރުކޮށްދިނުން. އެހެނަސް އަޅުގަނޑުމެން މި ވާގޮތަކީ މީހަކަށް އެއްޗެއް ދީފިކަމުގަ ވާނަމަ އޭގެ ބަދަލަކަށް އަޅުގަނޑުމެން އެބަ އިންތިޒާރު ކުރަން. އެހެންމާ ވާގޮތަކީ އެ ހޭދަކުރާ ހޭދަކުރުންތަކުން މިއަދުވެސް ފައިދާއެއް ނުކުރޭ، މާދަމާވެސް އެކުން ވާނެ ފައިދާއެއް ނޯންނަ ގޮތަކަށް މި ކަންތައް ވެގެން މިދަނީ. ޝޭޚް އަޒްމަތް، ހެޔޮ ގޮތުގަ އަޅުގަނޑުމެން ތަނަވަސްކަން ގެންގުޅޭނީ ކިހިނެއްތޯ؟ އަދި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް ނިޢުމަތެއް ދެއްވާފި ކަމުގަ ވަނީނަމަ، އެ ނިޢުމަތަކަށް ޝުކުރު އަދާކުރުން އެއީ އިންސާނީ ޠަބީޢަތްވެސް ނިޔާކުރާ ކަމެއް. މީހަކު މީހަކަށް އެހީތެރިކަން ފޯރުކޮށްދީފި ކަމަށް ވަނީނަމަ، އޭނަގެ ހެޔޮކަން ގަބޫލުކުރުން، ބަލައިގަތުން، އޭނަގެ ހެޔޮކަން، މި އޭނަ ދޭތެރޭ ހެޔޮކޮށް މުޢާމަލާތް ކުރުން. އެހެން އެގޮތުން އަޅުގަނޑުމެންނަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެއްވާފަ ނިޢުމަތްތަކާ، ދެއްވާ ނިޢުމަތްތަކާ، މިއަކީ އަޅުގަނޑުމެންނަށް އަގު ކުރެވޭ ނިޢުމަތްތަކެއް ނޫން. އެއަކީ އަޅުގަނޑުމެން ހިސާބު ކުރުން ޖަހައިގެން ކުރެވޭނެ އެއްޗެއް ނޫން. އެއަކީ އެވަރު މާ މަތިވެރި ނިޢުމަތްތަކެއް. ދެން މިކަން ދޭހަވާ އެއް ޙަދީޘެއްގަ މިއަންނަނީ، ކުރީގެ އުއްމަތުގެ ތެރެއިން އުއްމަތެއްގެ މީހަކު އޭނަ ނިޔާވުމުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މަލާއިކަތް ބޭކަލުންނަށް ވަޙީ ކުރެއްވީ، ތިމަން ﷲ ފަޟްލުވަންތަވެރިކަމުން އޭނަ ސުވަރުގެ ވެއްދެވުމަށް. އެހިނދު އޭނަ ދަންނަވަނީ ނޫނެކޭ ތިމަންނަ ކޮށް އަޅުކަންތަކުގެ ސަބަބުން ތިމަންނަ ސުވަރުގެ ވައްދަވާ ދެއްވާށޭ. ތިމަންނަ ކޮށް އަޅުކަންތަކުގެ ބަދަލެއް ގޮތުގަ ސުވަރުގެ ވައްދަވާ ދެއްވާށޭ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މަލާއިކަތް ބޭކަލުންނަށް އެންގެވީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އޭނަ ދެއްވި ނިޢުމަތްތަކުގެ ތެރެއިން ހަމައެކަނި އޭނަގެ ލޮލުގެ ނިޢުމަތް އަގު ކުރުމަށް. އޭނަ ކުރި އަޅުކަންތަކާ ލޮލުގެ ނިޢުމަތާ މި ދެ ކަންތައް ބެލިއިރު، އޭނަގެ މުޅި އުމުރުގަ އެ ހޭދަ ކުރި އަޅުކަމާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އޭނަ ދެއްވި ލޮލުގެ ނިޢުމަތާ ނުބައްދަލު. ވާކި ލޮލުގެ ނިޢުމަތް މާ ބުރަ، މާ ބޮޑު ނިޢުމަތެއް ކަމަށް ވެގެން ދިޔަ. އެހެން އޭނަ މި އެދުނީ އޭނަގެ ޢަމަލުތަކުގެ ސަބަބުން ސުވަރުގެ ވެއްދެވުމަށް. އެހެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެއްވި އެންމެ މި ނިޢުމަތް ވެސް ތާ ހަމަޔަށް ވެސް އޭނަގެ ޢަމަލުތައް ނުފޯރާ. އެހެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މަލާއިކަތް ބޭކަލުންނަށް ވަޙީ ކުރެއްވިނަ. އެހެން ނަރަކަޔަށް ވެއްދެވުމަށް. ނަމަވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޙަޟްރަތުގަ އަނެއްކާ އޭނަ ދެންނެވީ ނޫނެކޭ، ﷲ އޭ، އިބަ ﷲ ގެ ފަޟްލުވަންތަވެރިކަމުން ތިމަންނާ ސުވަރުގެ ވައްދަވާ ދެއްވާށި. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އޭނަގެ އެދުން އައްސަވަޑިގެން އެކަން އިޖާބަ ކޮށްދެއްވާ ސުވަރުގެ ވެއްދެވި. އެހެން އެހާވެސް ބޮޑެތި ނިޢުމަތްތަކެއް އަޅުގަނޑުމެންނަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެއްވާފަ ވަނީ. އެހެން އެފަދަ ބޮޑެތި ނިޢުމަތްތަކެއް ދެއްވުމުން އަޅުގަނޑުމެން އިންސާނަކަށް ވީތީވެސް އަދި އަޅުގަނޑުމެންނަކީ ﷲ ގެ އަޅުންނަށް ވީތީވެސް އެބަޖެހޭ އެ ނިޢުމަތްތަކަށް އަޅުގަނޑުމެން ޝުކުރު އަދާކުރަން. ދެން ޝުކުރު އަދާކުރަން ބުނި ކަމުގައި އެ ޝުކުރަކީ އަދާ ކުރެވޭނެ އެއްޗެއް ވެސް ނޫން. އެއާއެކުވެސް އަޅުގަނޑުމެން އެބަޖެހޭ އަޅުގަނޑުމެން ވީ ވަރަކުން ޝުކުރު އަދާކުރަން މަސައްކަތް ކުރުން. އެގޮތުން ﷲ އެންގެވި ގޮތުގައި މުދާ ހޭދަކުރުން އެ ފުރަތަމަ ކުރަން ޖެހޭ ކަންތައް. އެއީ އަޅުގަނޑުމެންގެ މައްޗަށް ވާޖިބު ވާ ބައެއް ކަމުގަ ވަނީ ނަމަ، އެ ބަޔަކަށް ހޭދަކުރުން ފުރަތަމަ އާއިލާ، އޭގެ ތެރެއިން އެބަ އާދެ ގާތްތިމާގެ މީހުން. ދެން މުޖްތަމަޢުގަ ތިބި އެހެނިހެން ވެސް ހާޖަތްތަކުގަ ތިބި މީހުން. ދެން މީގެ ތެރެއިން ވެސް އަވަށްޓެރިން އިސްވެގެން އެބަދޭ. ދެން ވެސް މޫސާ ވާހަކަ ފާހަގަކުރެވިފަ ދެން ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ވަރަށް ގިނަ ޖިބްރީލް ޢަލައިހިއްސަލާމް އިތުރު ކަލޭގެފާނު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ވަޞިއްޔަތް ކުރުމަށް ގެންދެވި އަވަށްޓެރިންނާ މެދުގަ ރަނގަޅަށް ކަންތައް ކުރުމަށް. އެހެން އަވަށްޓެރިން ވެސް މީގެ ތެރެއަށް އެބަ އާދެ. އެހެމަ މި ފަދަ ގޮތަކަށް އޭނައަށް ﷲ ދެއްވި މި މުދަލުގެ ބޭނުން، ތަނަވަސްކަމުގެ ބޭނުން ހެޔޮ ގޮތުގަ ހިފުން އެބަ އާދެ. ދެން ހަމައެހެންމެ މި ދުވަސްވަރަށް ބަލާކަމުގަ ވަނީނަމަ އަޅުގަނޑުމެންނަށް ވަރަށް ވެސް ބޮޑަށް މި ކަންތައްތައް ހަނދާންވެގެން އެބަދޭ. އެއީ ރާއްޖޭގެ ހަމަ ގިނަ ބަޔަކަށް މި އިޤްތިޞާދީ ގޮތުން ދަތި ދުވަސްވަރަކަށް ވެފަ ވާތީވެ. ހަމަ އެއާއެކުގަ މި ދުވަސްވަރު ވެސް އަޅުގަނޑުމެންނަށް ހަމަ އުފާވެރި މަންޒަރުތަކެއް އަޑުއިވެމުން ދާއިރު ވެސް ބައެއް ފަހަރު ވަރަށް ހިތާމަވެރި އަޑުތައް ވެސް ހަމަ އިވިގެން ގޮސްފަވޭ. ހަމަ އެންމެ ދަތި ދުވަސްވަރުގަވެސް ލޮކްޑައުން ތެރޭގަވެސް ބައެއް އާއިލާތައް ގެއިން ނިކުންނަން މަޖުބޫރުވެގެން ނިކުމެ ހާލުގަ ޖެހިގެން ދިޔަ ހިތާމަވެރި ހާދިސާތައް ވެސް އަޅުގަނޑުމެން އަޑުއެހިން. ހަމައެހެންމެ ބައެއް ފަރާތްތަކުން އަދާކޮށްދޭންޖެހޭ ކުލި އަދާ ނުކުރުމުން މައްސަލައެއް ނެތޭ، ދެވުނު މިންވަރު ދީގެން ވެސް މަޑުކޮށްލިޔަސް އެންމެ ރަނގަޅޭ. އެފަދަ ގޮތަކަށް މާފްކޮށްދިން ފަރާތްތައް ވެސް އަޅުގަނޑުގެ ތެރޭގަ އެބަތިބި. ދުޢާއަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެފަދަ ފަރާތްތަކުގެ މުދަލުގަ ބަރަކާތް ލެއްވުން. އާމީން ޔާ ރައްބި. މިހާރު އަޅުގަނޑުމެން މި މަސައްކަތް ކުރަނީ، މަސައްކަތް ކޮށްގެން އަޅުގަނޑުމެން ހޯދަނީ، އާމްދަނީ ހޯދަނީ. އެގޮތަށް ވަރަށް ގިނަ ފަހަރަށް އަޅުގަނޑުމެންނަށް މި ވާގޮތަކީ، އަޅުގަނޑު ހޯދި އެއްޗަކީ އެއީ އަޅުގަނޑުގެ އަމިއްލަ އެއްޗެއް ކަމުގަ ދެކިގެން، އެކަމު އަޅުގަނޑުގެ އެބަތިބި އަނބިދަރިން ވެސް. އަނބިދަރިންގެ ހިއްސާއެއް އޭގަ ނެތްކަމަށް ދެކި، އެއީ އަޅުގަނޑުގެ އަމިއްލަ އެއްޗެއްކަމަށް ދެކިގެން އޭތި އެބަ ޚަރަދުކޮށްލެވޭތަން އެބަ އާދެ ބައެއް ފަހަރަށް. އެކަހަލަ ގޮތަކަށް އަޅުގަނޑުމެންގެ ޢަމަލުތައް ބަހައްޓާފިއްޔާ ކިހިނެއްތޯ ވާނީ؟ މިސާލަކަށް، ކުރީގަ އަޅުގަނޑުމެންނަކީ ވަރަށް ދީލަތިކޮށް އުޅުނު ބައެއް. އިނގޭތޯ ކިތަންމެ ކުޑަ އެތިކޮޅެއް ލިބުނު ކަމުގަވެސް، މަދު އެތިކޮޅެއް ލިބުނު ކަމުގަވެސް، އަޅުގަނޑުމެން ތެރޭ މަސްވެރިން ވެސް، ދަނޑުވެރިން ވެސް ހަމަ ވިއްކެން އޮތް އެއްޗެއް ވިއްކާފަ، ދެން ނުވިކުނު އެއްޗެއް އެ ހަލާކުވުމުގެ ކުރިން މީސް މީހުންނަށް ބަހާލުމާ، އެކަމުގެ ސަބަބުން ރަށުގެ އެންމެންނަށް ތަނަވަސްކަން ލިބުމާ، މިކަހަލަ އާދަތަކެއް އަޅުގަނޑުމެންގެ ތެރޭގަ ކުރީގަ އެބަހުރި. މިހާރު ކޮންމެސް ވަރަކަށް އަޅުގަނޑުމެންގެ ކަންތައްތައް ބަދަލުވެ، އެހެން އިތުރުވާ އެއްޗެހިވެސް ގެންގޮސް އޮފީސް ތެރެއިން އަޅާލުން މިކަހަލަ ކަންތައްތައް ވެސް އެބަހުރި އަޅުގަނޑުމެން ތެރޭގަ ހިނގާފަ. އެހެން މިކަހަލަ ކަންތައް މި ރަނގަޅު ކުރުމަށްޓަކާ ކިހިނެއްތޯ އަޅުގަނޑުމެންގެ އުޅުންތަކާ ގުޅުންތައް ބަހައްޓާނީ؟ އަދި ތި ދެންނެވި ވާހަކަޔަކީ މި ކުރީ ދުވަސްތަކަށް ބަލާއިރު އަޅުގަނޑުމެންނަށް ފެނިގެން ދިޔަ އުފާވެރި ދުވަސްތަކެއް. އަޅުގަނޑުމެންގެ ކާފަމެން ދުވަސްވަރު، ބައްޕަމެން ދުވަސްވަރު، އާއްމު ވާހަކަ ދެން މާލެ ބެލިކަމުގަ، އަދި ރާއްޖެތެރެ ބެލިކަމުގައި ވެސް އެމީހުންގެ ދިރިއުޅުން ބައްޓަންވެފަ އޮންނަ ގޮތް. އަދި ރާއްޖެތެރޭގަ ދިރިއުޅެމުން ދިޔަ މީސްމީހުންނަކީ މުސާރަތަކެއް ލިބޭ ބައެއް ނޫން، ވަޒީފާތަކެއް އަދާކުރަމުން ދިޔަ ބައެއް ނޫން. ނަމަވެސް ﷲ ގެ ހެޔޮ ރަޙްމަތުން އުފާވެރި ދިރިއުޅުން، އުފާވެރި ދިރިއުޅުމެއް އަމާންކަމާއެކު ދިރިއުޅެމުން ދިޔަ ބައެއް އެއީ. އެއްބަޔަކު އަނެއްބަޔަކުގެ އެހީތެރިކަމާ އެކުގަ، އެއްބަޔަކު އަނެއްބަޔަކަށް އަޅާލާ. މިސާލަކަށް ގޭގަ ފަންޖަހަން ޖެހުނީ، ފުރާޅު އާކޮށްލަން ޖެހުނީ. އެއަކު ނުޖެހޭ ބޭރު ބަޔަކު ގެނެސްގެން މުސާރަ ދީގެން މަސައްކަތް ކުރުވާކަށް. އަވަށްޓެރިންނަށް ގޮވާލީމަ މީހުން އަންނާނެ. އައިސް އެކަން ކޮށްދޭނެ. އަގެއްވެސް ބޭނުމެއް ނުވާނެ. ދެން ކާގަޑީގަ ދެން ކާން އެގޭގަ ހަދާލާފަ ހުންނާނެ. އެއަކީ ކޮންމެ މޮޅު ކެއުންތަކެއް ނޫން. އެފަދަ އެކުވެރި މާހައުލެއްގަ އުޅެމުން ދިޔަ ބައެއް ހަގީގަތުގަ އަޅުގަނޑުމެން ދިވެހިންނަކީ އެފަދަ އެކުވެރި މާހައުލެއްގަ އަމާންކަމާއެކުގަ. ނަމަވެސް މި ދެން ކަންތައްތަކެއް ބަދަލުވުމަށް ކޮންމެސް ކަހަލަ ސަބަބުތަކެއް ވެސް ހުންނާނެ. އެހެންވީމަ މީގަ އެބަ އާދެ އަޅުގަނޑުމެންގެ ވިސްނާ ފިކުރު ކުރުމަށް އައި ބަދަލުތަކެއް ވެސް ދެންނެވިދާނެ. ދެން އެއަކީ ކޮންމެހެން އަދި ހުރިހާ ބަދަލަކީ ރަނގަޅު ބަދަލެއް ވެސް ނޫން. އޭގެ ރަނގަޅު ބަދަލާ ގޯސް ބަދަލު ވެސް އަންނަ ފަދައިން މިފަދަ ކަންތަކަށް އައިސްފައި ހުރި ބައެއް ބަދަލުތަކަކީ ރަނގަޅު ބަދަލުތަކެއް ނޫން. އެއީ އަޅުގަނޑުމެން ރައްޓެއްސަކަށް ކަމެއް ކޮށްދީފި ކަމުގަ ވަނީ ނަމަވެސް، އަވަށްޓެރި ކަމެއް ކޮށްދީފި ކަމުގަ ވަނީ އޭގެ ބަދަލަށް އަޅުގަނޑުމެން އެދުން، އެކަމުގެ އަގެއް ކިޔައިގެން އެކަން ކުރުން. އެއީ އަޅުގަނޑުމެންނަށް އައި ރަނގަޅު ނޫން ބަދަލެކޭ އަޅުގަނޑަށް ދެންނެވޭނެ. ނަމަވެސް މިއަދުވެސް މިފަދަ ގޮތަކަށް ކަންތައްތައް ކޮށްދޭ މީހުން ހަމަ ނެތެކޭ ނޫން. ނަމަވެސް ކުރިން އެފަދަ ގޮތަކަށް އަޅުގަނޑުމެންނަކަށް ފެންނަ ތަނެއް ނޫން. ދެން އެގޮތުން ބަލާކަމަށް ވަނީ ނަމަ، މި އާއިލާގެ މީހުން، ތިމާގެ ދަރިން، ތިމާގެ އަނބިމީހާ ނުވަތަ ތިމާގެ ފިރިމީހާ ނުވަތަ މައިންބަފައިން، އެއަކީ އަޅުގަނޑުމެން އެ މީހުންނަށް އެއްޗެއް ހޭދަ ކުރުމުގަ ނުވަތަ އެ މީހުން އަޅުގަނޑުމެން މުދަލުން އެއްޗެއް ނެގުމުގަ އަޅުގަނޑުމެން ހިތުގަ ވެސް ކަހަލަ ބުރަކަމެއް، ހިތްދަތިކަމެއް، ނުތަނަވަސްކަމެއް އޮވެގެން ވާނެ ކަންތަކެއް ނޫން. އެއަށްވުރެ އަޅުގަނޑުމެންގެ ހިތް ތަނަވަސްވާން އެބަޖެހޭ. އެ މީހުންނަށް އަޅުގަނޑުމެން މުދަލެއް ހޭދަ ކުރުމަށް އަޅުގަނޑުމެން ހިތް ހަމަ ނުޖެހޭ ކަމުގަ ވަނީ ނަމަ، އެއާއެކުގަ އަޅުގަނޑުމެން ރައްޓެއްސަކަށް އެއްޗެއް ދޭން އަޅުގަނޑުމެންނަށް ހިތްހަމަޖެހުމާއެކު ދެވޭ ކަމުގަ ވަނީ ނަމަ، މީ ވަރަށް ބޮޑު މައްސަލައެއް މި އުޅެނީ. އަޅުގަނޑުމެން ހަމަ ކޮންމެހެން ވެސް ރަނގަޅު ކުރަން ޖެހޭނެ ކަންތައްތަކެއް މީ. އަދި މިއަދުގެ ޕްރޮގްރާމްގަ އަޅުގަނޑުމެން ވާހަކަ ދައްކަމުން މި އަންނަނީ ފަސް ކަމެއް ނެތި ދިޔުމުގެ ކުރިން ފަސް ކަމެއް ލިބިގަންނާށޭ. މިހާރު ވަރަށް ގިނަ ކަންތައްތަކުގެ ވާހަކަ ދެއްކިއްޖެ، ސިއްހަތުގެ ވާހަކަ، ޒުވާންކަމުގެ ވާހަކަ، ތަނަވަސްކަމުގެ ވާހަކަ. އަޅުގަނޑުމެން މިހާރު ބަލާލަމާތޯ، އިންސާނާ އަވަދި ނެތިވުމުގެ ކުރިން، މަޝްޣޫލުވުމުގެ ކުރިން، އޭނަގެ ހެޔޮ ވަގުތު، އޭނަގެ ހުސް ވަގުތު ހެޔޮ ގޮތުގަ ކިހިނެއްތޯ ބޭނުން ކުރާނީ ޝޭޚް މޫސާ؟ އާދެ، މި އިންސާނާ އޭނަގެ ހަޔާތުގަ މި ހުސްވަގުތުގެ ބޭނުން ހެޔޮގޮތަކަށް މާނަޔަކީ، އަޅުގަނޑުމެން ކުރިންވެސް އެ ވާހަކަ ދައްކަމުން މި އަންނަނީ، އަނެއް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ މަގުގަ ތިމާގެ ގައުމަށް ފައިދާ ހުރި ގޮތުގަ، ތިމާގެ ދީނަށް ފައިދާ ހުރި ގޮތުގަ އެ ވަގުތުގެ ބޭނުން ކުރުން. އެއީ މި ހަގީގަތުގަ މި ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘަކަށް ބަލާއިރު އޮންނާނެ މި އިންސާނާއަށް ﷲ ދެ ނިޢުމަތެއް ދެއްވާފައި ދެ ނިޢުމަތާ މެދުގަ ޣާފިލުވެގެން ވާނެ. އޭގެ ތެރޭގަ އޮންނާނެ މި އަނެއް މި ފަރާޣު ނުވަތަ ހުސް ވަގުތުގެ ވާހަކަ. އެމަ ހުސް ވަގުތުގެ ބޭނުން ހަގީގަތަށް ބަލާއިރު ނުހިފުމުގެ ސަބަބުން އަޅުގަނޑުމެންނަށް އެކަމުގެ ގެއްލުން އަޅުގަނޑުމެން މުޖްތަމަޢު ތެރޭވެސް ފެންނަން އެބަހުރި. މިހާރު މިސާލަކަށް މި އަނެއް ތަފާތު ވައްތަރު ވައްތަރުގެ މި އަނެއް މި ކޯއްޗެއް މި ދެންނެވީ އަނެއް މާރާމާރީއާ މި އަދި ނުވަތަ މި އަނެއް ގާނޫނާ ގަވާއިދާ ޚިލާފު ކަންތައްތަކަށް އަރައިގަތުމާ މި ކަހަލަ ކަންތައް ދިމާވާން ބޮޑަށް މެދުވެރި ސަބަބަކީ ހަގީގަތުގަ އެ ލިބިފައިވާ ވަގުތުގެ ބޭނުން ހެޔޮގޮތުގަ ނުހިފޭތީ. މިސާލަކަށް މުޖްތަމަޢު ބަލާލި މުޖްތަމަޢު ތެރޭގަ ވަޒީފާއެއް ނެތް އެތައް ބައިވަރު ޒުވާނުން އެބަތިބި. މި އަދި ކުރާނެ މަސައްކަތެއް ނެތް އެތައް ބައިވަރު މީހުންތަކެއް އެބަތިބި. އެހެންވީމަ މިކަމުގެ ސަބަބަކީ އެ އިޖްތިމާޢީ ގޮތުން އެތައް ބަލިތަކެއް އަޅުގަނޑުމެންގެ ތެރޭ ފެތުރިގެން އެބަދޭ. އެހެންވީމަ ވަގުތުގެ ބޭނުން ހެޔޮގޮތަށް ހިފުމަކީ މިސާލަކަށް ތިމާގެ ހަޔާތުގަ ތިމާޔަކީ ޢިލްމު އުނގެނެން މަސައްކަތް ކުރާ ކަމުގަ މީހެއް ކަމުގަ ވާނަމަ، އެ އުމުރުގެ އެ ވަގުތުގެ މި ޢިލްމު ހޯދުމަށްޓަކާ މަސައްކަތް ކުރުން. އެއީ ހަޤީޤަތަށް ބަލާއިރު އަޅުގަނޑުމެންގެ ހަޔާތުގަ މިއަންނަނީ ކޮންމެ ހަޔާތެއްގެ ދުވަސްތަކެއް ވަކި މުއްދަތުތަކެއް މިއަންނަނީ. އެހެންވީމަ އެ މުއްދަތުގެ ތެރޭގަ އެކަން ނުކުރެވިއްޖެ ކަމުގަ ވާނަމަ، ދެން އެކަން ޙާޞިލު ކުރުމަށްޓަކާ ކިތަންމެ ވަރަކަށް މަސައްކަތް ކުރި ކަމުގަ ވީނަމަވެސް، އަސްލު އެކަމުގެ ފުރުޞަތުގަ އެކަމުން ލިބެންވާ ހަގީގީ އުފާ އަޅުގަނޑުމެންނަކަށް ލިބިގެން ނުދާނެ. އެއީ މިސާލަކަށް މި މީހާގެ ތޫނުފިލިކަމާ، އޭނަގެ އާރޯކަމާ، އޭނަގެ މި ހިތުގެ އަލިކަމާ ވެސް މިއަންނަނީ ޒުވާން ދުވަސްވަރު ބޮޑަށް މިއަންނަނީ. އެހެންވީމަ، ބޮޑަށް އިސްލާމް ދީނުގައި މި ޅަފަތުގަ އިންސާނާ މި ތަރުބިޔަތު ކުރުމަށް ވަރަށް ބޮޑަށް ސަމާލުކަން ދީފަ އެބައޮތް. އެއީ ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ބަސްފުޅެއް ނުވަތަ މި ޢިލްމުވެރިންގެ ވިދާޅު ބަސްފުޅެއް އޮންނާނެ. އަޅުގަނޑު ހަނދާންވަނީ މި ރަސޫލާގެ ޙަދީޘެއް ނޫން، އެހެންނަމަވެސް ބަސްފުޅެއް އޮންނާނެ. އެއީ، العلم في الصغر كالنقش على الحجر. މާނައަކީ ޅަފަތުގަ ދެވޭ ތަރުބިޔަތާ، ތަޢުލީމާ، އުނގަންނާދޭ އަދަބުތަކާ މިކަންތައްތަކަކީ ހިލާގަ ބިންވަޅު ކަނޑާ ނެގުން ފަދަ ކަމެކޭ. އެހެންވީމަ، ހުސްވަގުތުގެ ބޭނުން ހެޔޮގޮތުގަ ހިފުމަކީ، ﷲ އަޅުގަނޑުމެންނަށް ފަރުޟު ކުރައްވާފައިވާ ފަރުޟު ފަސް ނަމާދު ބަރާބަރަށް އަދާ ކުރުން. އަޅުގަނޑުމެން މަރުވެގެން އެއްކަލަ ޖަނާޒާ ކޮނޑު އަޅައިގެން ދާ މީހުން އަޅުގަނޑު މައްޗަށް ނަމާދު ކުރުމުގެ ކުރިން އަޅުގަނޑުމެން އަދާ ކުރަންޖެހޭ ފަރުޟު ފަސް ނަމާދު އަދާ ކުރުން. ދީނުގެ ދެންވެސް މި އެ ކުރަން އަންގަވާފަ ހުރި ކަމެއް އެކަމެއްގެ ވަގުތުގަ ކަނޑައެޅުން. ވަގުތު ފާއިތުވީމަ މި ބުކްޝޮޕަކަށް ވަދެ ކޮބާ އެބައިން ހެއްޔޭ މި ތައުބާވާނެ ގޮތެއް ލިޔެފަ ފޮތެއް އެބައިން ހެއްޔޭ؟ ނުވަތަ މި އަނެއް ޤަޟާ ނަމާދު ކުރާނެ ގޮތެއް، ފާއިތުވި ނަމާދު ކުރާނެ ގޮތެއް އެބައިން ހެއްޔޭ؟ މިއެއް ނޫން. އަދި މިސާލަކަށް އައުރަ ނިވާ ކުރަން މި ވާހަކަ ހަސަން ދެންމެ އިޝާރާތް ކުރައްވާފި. އެއްވެސް ވަކި އުމުރުފުރާއަކަށް ކަނޑައަޅާފަ އޮންނަ ކަމެއް ނޫން. މީހާ ބާލިޣުވެ އަންހެނަކު ކަމުގަ ވާނަމަ އޭނަ ތަކްލީފް ލިބޭ ހިސާބުން ފެށިގެން އޭނަގެ އައުރަ ނިވާ ކުރަން އެބަޖެހޭ. ފިރިހެނަކު ވެސް އައުރަ ނިވާ ކުރަން އެބަޖެހޭ. ދެން މިކަމާ ގުޅި ހަމަ މި ވާހަކަ ތެރޭ އަޅުގަނޑު ވަރަށް ހަމަ އަންނަ މިއަދު މިހާރަކަށް އައިސް މުޖްތަމަޢު ތެރޭ ފެންނަ މަންޒަރެއް. ޚާއްޞަކޮށް ދެން ފިރިހެނުން ވެސް މިހާރަކަށް އައިސް އަނެއް ކުރު ސޯޓުބުރި، އައުރަ ނިވާވަރުގެ ސޯޓުބުރި ލައިގެން މަގުމަތީގަ އުޅޭ މަންޒަރު. އެ ހަގީގަތުގަ ބަލާލާއިރުގަ އެއީ އައުރަ ހާމަކޮށް ކަށިވެފަ ހުންނަނީ. އެހެންވީމަ އަޅުގަނޑުމެން އެކަހަލަ ކަންތަކަށް ސަމާލުކަން އެބަ ދޭން އެބަ ޖެހޭ. މުޖްތަމަޢު ތެރޭ އަޅުގަނޑުމެން އުޅޭއިރުގަ މީހާ މިސާލަކަށް ފެޝަންވުމުގެ މާނައަކީ ތިމާ ދީނުގަ ކަނޑައަޅުއްވާފައިވާ ގައިޑްލައިންގެ ތެރެއިން ބޭރުވުމެއް ނޫން. އެ ދީނުގެ ގައިޑްލައިންގެ ތެރޭގަ ތިމާ ފެޝަންވުމަކީ އިސްލާމް ދީން މި މަނާކުރާ ކަމެއް ނޫން އެއީކީ. އެހެންވީމަ މި އަޅުގަނޑުމެން މި ހަޔާތުގެ ކޮންމެ ވަގުތަކީ ވެސް އަޅުގަނޑުމެން އެކަމުގެ ބޭނުން ހެޔޮގޮތުގަ ނުހިފިއްޖެ ކަމުގަ ވާނަމަ އޭގެ ގެއްލުން ފަހުން އަޅުގަނޑުމެންނަށް ފޯރާނެ ކަންތައްތައް ގޮތުގަ މި އަޅުގަނޑަށް ފާހަގަކުރެވިގެން މިދިޔައީ. ޝޭޚް އަޒްމަތް، ހުސްވަގުތު ބޭނުން ކިހިނެއްތަ ހިފާނީ އަޅުގަނޑު؟ އާދެ، އަޅުގަނޑުމެންނަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެންމެ މޫސާ އަމުރު ފާހަގަކުރެއްވި ފަދައިން ކީރިތި ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ބަސްފުޅުން އަޅުގަނޑުމެންނަށް އެނގިގެން މިދަނީ ގިނަ ބަޔަކު ފަރުވާ ކުޑަކުރާ ދެ ނިޢުމަތެއްގެ ތެރެއިން އެއް ނިޢުމަތެއް ކަމުގަ މިވަނީ ހުސްވަގުތުގެ ވާހަކަ. އަދި ހުސްވަގުތު އެއީ އަޅުގަނޑުމެންނަށް ހަމަ މި ދެއްވާފައިވާ ހަމަ ރަނުގެ ފުރުސަތެއް. އަޅުގަނޑުމެންގެ ހުރި ކުޅަދާނަކަމާ، އަޅުގަނޑުމެންގެ ހުރި އެކި އެކި ހުނަރުތައް ތަރައްގީކޮށް، އަޅުގަނޑުމެން އެކި އެކި ދާއިރާތަކުން ޢިލްމު އުނގެނި، އަޅުގަނޑުމެންނަކީ ހަރުދަނާ ބަޔަކަށް ވުމަށްޓަކާ ލިބިފައި ފުރުސަތެއް އަޅުގަނޑުމެންގެ ހުސްވަގުތޭ މި ކިޔާ. ދެން އެގޮތުން ބުނާކަމަށް ވަނީ ދެން ހުސްވަގުތު މީ އެހާ ރަނގަޅު އިބާރާތެއް ނޫން ކަންނޭނގެ. އެއީ ހަގީގަތުގަ ރަނގަޅު މީހެއް ކަމުގަ ވަނީނަމަ، ހަރުދަނާ މީހެއް ކަމުގަ ވަނީނަމަ، ޒުވާނެއް ކަމުގަ ވީ ކަމުގަ ވެސް އެ ހުސްވަގުތޭ ކިޔާނެ ވަގުތެއް ނުހުންނާނެ. ދެން މިގޮތުން ތާ މި ބޭނުން ކުރެވޭނެ އޭނަ ކޮންމެހެން ކުރަންޖެހޭ ވަޒީފާތަކާ އަދާ ކުރަންޖެހޭ އެހެނިހެން ކަންތައް މިފަދަ ކަންތައް ފިޔަވާ ދެން ހުންނަ ވަގުތެއްގެ ވާހަކަ މި ދެކެވެނީ. އެހެން އެގޮތަށް ބޭނުން ކުރެވޭ އިބާރާތެއް މީ. ހަގީގަތަކީ އަސްލަކީ އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ ހުސްވަގުތޭ ކިޔާ އެއްޗެއް ނޯންނާނެ. އެއީ އޭނަ ކުރަންޖެހޭ ކަންތައް ފިޔަވާ ދެން ހުރި ކަންތައް ގޮސް އޭނަ ހުންނާނެ ކޮންމެސް ކަހަލަ ޝެޑިއުލްތަކެއް، މިސާލަކަށް ކުޅެން ދިޔުން، ފަތަން ދިޔުން، މި ކޮންމެސް ފޮތެއް ކިޔާލުން ނުވަތަ ބައެއް ކަހަލަ އާޓިކަލްތަކެއް ކިޔާލުން ނުވަތަ އެހެންވެސް މަސައްކަތެއް ނުވަތަ ކޮންމެސް ކަހަލަ ވޯކްޝޮޕެއް އެއްޗެއްގެ ބައިވެރިވުން ތައްޔާރުކުރުން. އެގޮސް ކުރާނެ މަސައްކަތްތަކެއް ހުންނާނެ. އެހެންމަ މިފަދަ ވަގުތުތައް ﷲ ރުއްސަވާ ފަދަ ގޮތެއްގަ އެ ވަގުތު ބޭނުން ހިފުން. މިސާލަކަށް ކުރިން ދެންނެވުނު ފަދައިން ސޯޝަލް މީޑިއާގަ ހަމަ ޕޯސްޓްތައް ކިޔާލާ، ހަމަ އެއްޗެއް ލައިކް ދީ، ކޮމެންޓްތައް ކޮށް ވެސް ފައިދާ ނެތް ގޮތެއްގަ، ބޭނުމެއް ނެތް ގޮތެއްގަ އެ ވަގުތުތައް ދުއްވާލާ ކަމުގަ ވަނީނަމަ، އެއީ ﷲ އަޅުގަނޑުމެންނަށް ދެއްވި ހުސްވަގުތު އަޅުގަނޑުމެންނަށް ﷲ ނުރުއްސަވާ ގޮތެއްގަ ހޭދަކުރަން މި ދެވެނީ. ނަމަވެސް މި ސޯޝަލް މީޑިއާގެ ކުރިން ދެންނެވި ފަދައިން މި ވާހަކަ ދެން ބައެއް ބޭފުޅުން ވިދާޅުވާ ގޮތުގަ މި ހަމަ ދެމިޔަ ލި ވަޅިއެއް ފަދަ ނުވަތަ ކަނޑިއެއް ފަދަ އެއްޗެއް. އަޅުގަނޑު ހެޔޮގޮތުގަ އޭގެ ބޭނުން ހިފާ ކަމުގަ ވަނީނަމަ އޭގެ ފައިދާ ވަރަށް ވެސް ބޮޑު އެއްޗެއް. އަޅުގަނޑުމެން އޭގެ ފައިދާ ގޯސް ގޮތެއްގަ ހިފާ ކަމުގަ ވަނީނަމަ އޭގެ ގެއްލުން ވެސް އެހާ ވެސް ބޮޑު އެއްޗެއް. އަޅުގަނޑުމެން ތެރެއިން ގިނަ ޒުވާނުންތަކެއް ހަމަ މަގުގެއްލިގެން ވެސް ދާ ހިސާބަކަށް ވެގެން މި ގޮއްސަ ވަނީ ހަމަ ސޯޝަލް މީޑިއާ. ހަމައެއާއެކުގަ އިސްލާމީ ދައުވަތު ފެތުރުމުގަ ވެސް ވަރަށް މުހިއްމު ދައުރެއް ވެސް ހަމަ އަދާކުރާ އެއްޗެއް މި ސޯޝަލް މީޑިއާއަކީ. މި ސޯޝަލް މީޑިއާގަ އަޅުގަނޑުމެން އެ ހޭދަކުރާ ވަގުތު ހެޔޮގޮތެއްގަ އަޅުގަނޑުމެން އެ ވަގުތުތައް ބަދަލުކޮށްލެއްޖެ ކަމުގަ ވަނީނަމަ، އެވެސް އަޅުގަނޑުމެންނަށް ލިބިގެންދާ ހަމަ ޣަނީމާތް ގޮތުގަ ވެގެންދާނެ ވަގުތުތަކެއް އެއީ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ދެބޭފުޅުންނަށް ވެސް ޕްރޮގްރާމަށް މައުލޫމާތު ދެއްވަން ވަޑައިގެންނެވީތީ. އަޅުގަނޑުމެންގެ ގަޑިވެސް މިހާ ހިސާބުން ހަމަވެގެން މި އައީ. 50އަކަށް މިނެޓް ކޮންމެ ދުވަހަކު އަޅުގަނޑު މި ހޭދަ ކުރަނީ ހޯމަ ދުވަހުން ފެށިގެން ބުރާސްފަތި ދުވަހާ ދެމެދުގަ ހަމަ މިގަޑީގެ ގާތްގަނޑަކަށް 10 ގަޑި ބައިން ފެށިގެން 11 ގަޑި ބަޔަށް. ހުރިހާ ބެލުންތެރިންނަށް ވެސް އަޅުގަނޑުމެން ޝުކުރު ދަންނަވަމުން އަދި މާދަމާވެސް އިރާދަކުރެއްވިޔާ ބައްދަލުވުމުގެ އުއްމީދުގަ ވަކިވެލާނަން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު.